भक्तिभिः सरसिजनयने सरोजहस्ते सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् सर्वभूतहितप्रदाम् श्रद्धाम् विभूतिम् सुरभिम् नमामि परमात्मिकाम् वाचम् पद्मालयाम् पद्माम् शुचिम् स्वाहाम् स्वधाम् सुधाम् धन्याम् हिरण्मयीम् लक्ष्मीम् नित्यपुष्टाम् विभावरीम् अदितिञ्चतिदिन्दीप्ताम् वसुधाम् वसुधारिणीम् नमामि कमलाङ्कान्ताम् क्षमाम् क्षीरोदसम्भवाम् अनुग्रहपराम् बुद्धिम् मनघाम् हरिवल्लभाम् अशोकामृताम् दीप्ताम् लोकशोकविनाशिनीम् नमामि धर्मनिलयाम् करुणाम् लोकमातरम् पद्मप्रियाम् पद्महस्ताम् पद्माक्षीम् पद्मसुन्दरीम् पद्मोद्भवाम् पद्ममुखीम् पद्मनाभप्रियाम् रमाम् पद्ममालाधराम् देवीम् पद्मिनीम् पद्मगन्धिनीम् पुण्यगन्धाम् सुप्रसन्नाम् प्रसादाभिमुखीम् रमाम् नमामि चन्द्रवदनाम् चन्द्राम् चन्द्रदोदरीम् चतुर्भुजाम् चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम् आह्लादजननीम् तुष्टिम् शिवाम् शुभकरीम् सतीम् विमलाम् विश्वजननीम् तुष्टिम् दार्द्रयनाशिनीम् प्रीतिपुष्करणीम् शान्ताम् शुक्लमाल्याम्बराम् श्रियम् भार्गवीम् बिल्वनिलयाम् वरारोहामिजस्विनीम् वसुन्धरामुदाराङ्गाम् हरिणीम् हेममालिनीम् धनधान्यकरीम् सिद्धिम् त्रैणसौम्याम् शुभप्रदाम् नृपवेश्मगदानन्दाम् वरलक्ष्मीम् वसुप्रदाम् शुभाम् हिरण्यप्राकाराम् समुद्रतनयाञ्जयाम् नमामि मङ्गलाम् देवीम् विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीम् प्रसन्नाक्षीम् नारायणसमाश्रिताम् दारिद्र्यध्वंसिनीम् देवीम् सर्वोपद्रववारिणीम् नवदुर्गाम् महाकालीम् ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नाम् नमामि भुवनेश्वरीम् लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेवपणिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् नमामि कमले कमलायताक्षी श्रीविष्णुत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मीप्रसीदम् नमताम् शरण्ये हरिः ॐ शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्याये सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परश्शतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये व्यासम् वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजम् वन्दे सुखदादम् तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावने माङ्गो वराङ्गश्चन्दनाङ्गदी अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृत तेजोभुषो दिदिधरः सर्वशस्त्रभृताम्बरः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः शुभाङ्गो लोकसारङ्गः सुतन्तुः सन्तुवर्धनः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः
सुवर्ण बिंदु रक्षोभ्य सर्ववागीश्वरेश्वरः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः सुलभः सुहृदः सिद्धः चतुर्दिच्छत्रुदापनः सहस्राश्च सप्तयिक्वा सप्तैधा सप्तवाहनः अनिर्बृहत्कुशस्थूल गुणभृण्निर्गृण महान् भारभृत्कथितो योगी योगीशः सर्वकामदः परायणः अभिप्राय प्रियारोर्ह प्रियकृत् प्रीतिवर्धनः कायस गतिर्ज्योति सुरचिर्हुत बद्विभुः कविर्विलोचन सूर्य सविदार विलोचनः अन्तहृत भद्गोप्त सुपदो नैकदोऽग्रजः सदामर्जि लोकाधिष्ठानमद्भुतः सनातन तनः कपिलः कपिरव्ययः स्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः कुण्डली चक्री विक्रमोर्जित शासनः शिशिर शर्वरीगरः रक्ते सलो दक्षो दक्षिण क्षमिणां वरः भय पुण्य श्रवण कीर्तनः दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अन्तरूपोऽनन्तश्रीर्जितमन्यद्वयापः व्याधिशोदिशः आदिभूर्भुवो लक्ष्मीः सुवीरोर्चिराङ्गदः जनजन्मादिर्भीमाभीम् आधार निलयो दाता पुष्पहास प्रजागरः सत्पदाचार प्राणद प्रणव प्रमाणं प्राण निलय प्राणधृत् प्राण जीवनः तत्त्वविधेगात्मा जन्म मृत्युजरादिगः स्वस्तुरस्तारः सविता प्रपितामहः यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभुक्त्यज्ञभुज्यज्ञी यज्ञभुज्ञसाधनः यज्ञगुह्यमन्नमन्नादयोगता आत्मयात्मयो निःस्वयं जातो वैघानः सामगायनः स्रस्ताः पापनाशनः शङ्कवर्णन्दकी चक्री स्याङ्गगन्वा गदाधरः रक्षोभ्य सर्वप्रहरणाय शङ्कवर्णन्दकी चक्री स्याङ्गगन्वा गदाधरः अङ्गबाणि रक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति मालिकदीशारङ्गी शङ्खी चक्री जनन्दगी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु मालिकदीशारङ्गी शङ्खी चक्री जनन्दगी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु ीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् एवं शृणुयात् नित्यं यस्यापि परिकीर्तयेदं प्राप्नुयात् किञ्च स्तोमप्रेह च मानवान्तगो ब्राह्मणस्याच्च प्रिय विजयी भवेत् ऐस्यो धनसमर्थस्य शूद्रः सुखमवाप्नुय प्राप्नुयात् धर्मवर्धार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी च प्रयात् प्रजा भक्तिमान् यस्तदोत्थाय सुस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतप्रकीर्तये यशस्ताप्नोति विपुलं व्याधिप्राधान्यमेव च तदां श्रियमाप्नोति श्रियप्राप्नोत्यनुत्तमम् अभयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति अस्य रोगो द्युतिमान् बलरूपगुणान्वितः मुच्यते रोगात् बद्धमुच्येत बन्धनान्मुच्येत भीतस्तु मुच्येत अपन्न आपदः पुरुषः पुरुषोत्तमम् वन्नामकः
वासुदेवाश्रयेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्य वासुदेव परायणः सर्व पाप विशुद्धात्मा याति ब्रह्म सनातनम् वासुदेव भक्तानाम् अशुभं विद्यते क्वचिद् मृत्युजरा व्याधि भयं नैवोपजायते स्तवमधीयान श्रद्धा भक्ति समन्वितः चेतात्मा सुखक्षान्ति श्रीत विस्मृतिकीर्तिभिः प्रभोन च मात्सल्यं न लोभो नाशुभामतिः पन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमी चन्द्रार्क नक्षत्रं खं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विकृतानि महात्मनः असुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशेद्वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिस्तत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पितः प्रभवो धर्मो धर्मस्य प्रभुरच्युतः पितरो देवा महाभूतानि भागवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च यदा शास्त्राणि विज्ञानं एतत् सर्वं जनार्दन लोकविष्णुर्महद्भूतं पृथग्भूतान्यनेकशः लोकान्व्याप्य भूतात्मा भुङ्क्ते विश्वभुवं ययः स्तवं भगवद विष्णोर्व्यासेन कीर्तितम् तेच्छ इश्चेत् पुरुषश्रेयप्राप्तिं सुखानि च विश्वेश्वरमयं देवं जगदः प्रभुमं व्ययम् भजन्ते पुष्कराक्षं न ते यान्ति पराभवं ते यान्ति पराभवम् ॐ नमैति अर्जुन उवाच पत्र विशालाक्ष पद्मनाभसुरोत्तमानामनुरक्तानां त्राता भवजनार्दन भगवान् उवाच मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुतये वन संशयः एव न संशयो ॐ नमः इति व्यासौवाच वासुदेवस्य वासितं ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तु तवोम् नमः इति पार्वत्युवाच येनोपायेन लघुना विष्णोर्नाम सहस्रकम् यदे पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच राम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरारण ॐ नम इति ब्रह्मोवाच स्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोर्बाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिण ॐ नमैति सञ्जयोवाच योगेश्वर कृष्ण यत्र पार्थ धनुर्धरः तत्र श्रीर्विजयो भूति ध्रुवानीतिर्मतिर्मम भगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् पवित्राणाय साधूनां विनाशाय च दुष्कृता संस्थापनार्थाय सम्भवामि युगे युगे ताभिषण्डाः शिबिराश्च भीताः घोरेषु च व्यादिषु च वर्तमाना नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति अक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते येन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रभुरे स्वभावात् करोमि यज्ञ सकलं परस्मै नारायण नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु हरिः ॐ अस्मद्गुरुभ्यो नमः।
जय श्रीमन्नारायण, जय श्रीमन्नारायण, जय श्रीमन्नारायण, जय श्रीमन्नारायण, जय जय श्रीमन्नारायण, जय श्रीमन्नारायण। चतुनो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम्। कृष्णे नाम रसत्तवो विनिहतः कृष्णाय तस्मै नमः। कृष्णादेव समुत्थितं जगदिदम् कृष्णस्य दासोऽस्म्यहम्। कृष्णे तिष्ठति सर्वमेतदखिलम् ते कृष्ण संरक्ष माम्। दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः। श्रोत्रेषु पुंसाम् अमृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनु। नीलातुङ्गस्तनगिरितटे सुप्तमुद्भोज्य कृष्णं पराज्यं स्वं श्रुतिशतशिरःसित्तमध्यापयन्ती चोच्चिष्टायां स्रजनगलितं याबलाकृच्च भुङ्क्ते गोदातस्यै नम इदमिदं भूयये वास्तु भूयः। यो निच्चमच्युतपदम्बुजयुग्मरुक्म व्यामोहतस्तदितराणि तृणायमेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। कश्यपान्वयसञ्जातं नारायणपदाश्रितं श्रीमन्नारायणं वन्दे यतीश्वरश्रियाजुषं। भारद्वाजकुलोद्भूतं कविरत्नविभूषितं सम्पत्कुमारसच्चिष्यं रामानुजमहं भजे। जय श्रीमन्नारायण, जय श्रीमन्नारायण, जय जय श्रीमन्नारायण। भगवद्बन्धुलारा, धनुर्मास महोत्सवంలో నేడు ఆరవ రోజు గోదాదేవి నిన్నటి పాశురం ద్వారా భగవత్ ప్రాప్తికి ప్రతిబంధకాలన్నిటినీ కూడా భగవంతుని యొక్క నామం చేతనే ఆయన యొక్క ప్రేమ చేతనే తొలగిపోతాయి. అందుచేత గోవిందుడు దామోదరుడు యమునాతీర విహారీ అయినటువంటి శ్రీకృష్ణ పరమాత్మ యొక్క నామాన్ని కీర్తించి పవిత్రమైనటువంటి భావనతో పవిత్రమైనటువంటి పుష్పాలను సమర్పించినట్లయితే మనకు తప్పనిసరిగా అనుభవించదగినటువంటి ప్రాచీన కర్మలన్నీ కూడా తొలగిపోతాయి. అందుచేత ఏ రకమైనటువంటి విచారం అక్కరలేదు అని పాశురంలో చెప్పారు. మాయావి దామోదరుడు, దామోదరుడు అనేటువంటి పేరు పరమాత్మకు ఉన్నది. ఎందుకు వచ్చిందిట ఆయన గారికి ఆ పేరు? రోట కట్టబడటం చేత ఆయన గారికి ఆ వరపడి చేత ఒక మత్స ఏర్పడిందిట. ఆ మత్స ఏర్పడినటువంటి కారణంగా ఆయన గారికి దామోదరా అనేటువంటి పేరు వచ్చిందన్నమాట. ఎలాగా? ఈయన గారు
తల్లి యొక్క గర్భాన్ని ప్రకాశింపచేసినటువంటి వాడు కదా. యశోదా దామ బంధనాత్ తేన దామోదరో దేవః, దేవానాం సుఖ సంసిత్వాత్ దామాత్ దామోదరం విదుః అని అన్నాడు. దామాని లోక నామాని భ్రాంతి, యశోదరాంతే తేన దామోదరో దేవః. మూడు కారణాలు చెప్పేట. ఏమిటి ఆ మూడు కారణాలు? భగవంతుని యొక్క గర్భంలో లోకాలన్నీ కూడా ఉన్నాయి. ఆ లోకాల్లో వాళ్ళకున్నటువంటి పేర్లు రూపాలు అవన్నీ కూడా ఉన్నాయి. ఉన్నప్పటికీ ఆయన గారు బహిర్వ్యాప్తి కలిగినటువంటి వాడు. ఆ బహిర్వ్యాప్తి కలిగినటువంటి వాడు కాబట్టే ఆయన గారికి దామోదర అనేటువంటి పేరు పరమాత్మ కలిగింది. ఇది ఎవరు పెట్టారండి? వాళ్ళమ్మగారు చెప్పినటువంటి ఒకనొక కృత్యం ఈ సందర్భంలో మనమంతా కూడా తెలుసుకోవాలన్నమాట. ఓనాడు కృష్ణ పరమాత్మ వాళ్ళమ్మగారి దగ్గర వెన్న దొంగతనం చేసే విధానం ఆశ్చర్యాన్ని కలిగిస్తుందన్నమాట. ఏం చేసేట? తన కోసం తాను చేయట, తన స్నేహితుల కోసం కూడా వెన్నను దొంగతనం చేస్తుంటాడు అప్పుడప్పుడు ఆయన గారు. ఓ రోజు అమ్మగారు చల్ల చిలుపుతూ ఉన్నది, కొంచెం చీకటిగా ఉన్నది, దీపాలన్నీ పెట్టుకొని ఉందన్నమాట. దీపముల యొక్క వెలుగులో ఈమెగారు వెన్న చేస్తూ ఉన్నది. కృష్ణ పరమాత్మ వాళ్ళింట్లో ఉన్నటువంటి ఒకనొక పాడుబడినటువంటి రోకలి బండ ఉందన్నమాట. రోకలి రోలు, ఆ రోలు మీద కూర్చుని ఉన్నాడు. ఆయన గారికి ఎంతో ఇష్టమైనటువంటి ఒకనొక కోతి ఆ పక్కనే వచ్చి కూర్చుందన్నమాట. ఈయన గారికి చూసిందనమాట, ఏమయా ఒక్కడవే తింటావా ఎన్నా, నాకు కూడా పెట్టచ్చు కదా అనేటువంటి భావనతో అది చూసింది. ఆయన ఆంజనేయ స్వామి అనుకుంటాం. సరే ఇంట్లోకి వెళ్దామంటే వాళ్ళ అమ్మగారు చాలా జలుపుతూ ఉంది, వెళ్ళాడు. నోటితో ఆ దీపాలన్నింటినీ కూడా గాలి వచ్చి ఆరిపోయినట్లుగా ఆరిపోయేశాడు. ఇవన్నీ తీసుకొచ్చాడు, తాను తింటున్నాడు, కోతికి పెడుతూ ఉన్నాడు. ఇది అయిపోయింది. మళ్ళా వాళ్ళ అమ్మగారు దీపారాధన చేసి మళ్ళా చల్ల చేస్తూ ఉన్నది. మళ్ళా ఆపేశాడు, మళ్ళా వెన్న తీసుకొచ్చాడు, తాను తింటున్నాడు, ఆయన గారికి పెట్టడం చేస్తున్నాడు. సరే అయిపోయింది. యశోదమ్మ అనుకుంటుంది, ఏంటి ఎన్నిసార్లు లైట్ ఆగిపోయింది, ఏంటి దీపాలు ఆరిపోతున్నాయి, ఏమిటి విచిత్రంగా ఉన్నదే అని అనుకొని, సరే వెన్న కూడా లేదు, చాలా చేశాను, చేసినంత వెన్న కూడా కనపట్లేదు, ఏమైందబ్బా అని ఆలోచిస్తూ బయటకు వచ్చి చూసిందిట. ఆ రోలుకి కొంత వెన్న అక్కడ అతికించబడి ఉన్నదన్నమాట. ఓ ఇక్కడ ఉన్నదేంటి వెన్న అని ఆలోచించిందిట. చీకటి కదా, కృష్ణుడు నల్లటి వాడే, ఆయన గారు కూడా నల్లటి వాడే, సరే ఎక్కడున్నాడా అని ఎదగడం ప్రారంభించిందిట. వీళ్ళమ్మ ఎదుగుతున్నది కదా అని చెప్పి ఆయన గారు పక్కన ఎక్కడో నక్కి ఉన్నట్ట. నోతి మూతి మీద కాస్త వెన్న తాలూకు కింద తాలూకు గుర్తులన్నీ కూడా ఉన్నాయట. అన్నన్నా ఎంత పనిచేసావురా, వెన్న దొంగతనం చేయటమే కాకుండా తినటమే కాకుండా కోతికి కూడా పెడతావా అని చెప్పి ఈ ఆమెగారు వెంటనే బెత్తం తీసుకుని కొట్టడానికి ప్రారంభించిందనమాట. నిజంగా కృష్ణుడు చేసినటువంటి అల్లరి మరెవరూ చేయలేదండి బాల్యంలో. రామావతారంలో ఆయన గారు అవతరించాడు, కానీ ఓ పెద్ద రాజవంశంలో అనుభవించాడు, పుట్టాడు. ఓ పుట్టంగానే ఎలా పెరిగాడు ఏమిటి అనేది మనకి వాల్మీకి భగవానుడు ఎక్కడా కూడా బాల్య లీలలు ఏవి కూడా వర్ణించల, రాముడు యొక్క బాల్య వృత్తాంతాలు. కానీ ఆ లోటుని కృష్ణావతారంలో బాగా తీర్చాడు. దశమస్కందం అంతా కూడాను భగవానుడు చేసినటువంటి బాలలీలలే. అవి బాలలీలలు అన్నామా
బ్రహ్మలీలలు అందామా అంటే అవన్నీ కూడా బ్రహ్మలీలలే అని అంటాడు. ఆయన చేసినటువంటి ప్రతి కృత్యంలో కూడా ఒక విలక్షణమైనటువంటి సందేశం మనందరికీ కూడా ఆయన గారు అందించడం జరిగిందన్నమాట. సరే, ఈయనగారు పరిగెడుతూ ఉన్నాడు, ఇళ్ళంతా దుక్కుతూ ఉన్నాడు, రొప్పుతుంది, రోసిపోయింది, అలసిపోయింది. ఏం చేసింది? ఈమెగారు కొట్టడం, ఆయన గారు భయపడటం. ఏమండి, అందరినీ భయపెట్టేవాడు కదండి ఆయన. పరమాత్మ ఎలాంటి వాడు? అందరినీ భయపెట్టేటువంటి వాడు. అలాంటి భయపెట్టేటువంటి వాడు వాళ్ళ అమ్మగారు ఒక్కసారి గదవాయించేసరికి చిన్నపిల్లలు చూసారా మీరు ఎప్పుడైనా? వాళ్ళు ఇంకా బెత్తం కూర్చుకొని ఎలా తిన్నావా, తాగావా, చేసావా అని అడిగామనుకోండి, బయటికి ఏడవలేక లోపలే నీళ్లు కుక్కుంటూ కళ్ళ వెంట నీళ్లు గారుతూ ఓ శరీరం అంతా కూడా వణిగిపోతున్నట్టుగా ఇలా చేయిపెట్టుకొని వాళ్ళ పిల్లలంతా కూడా ఆ రకంగా భయపడుతూ ఉంటారు తల్లి దగ్గర. కృష్ణుడు అలాగే ఏడ్చాడు, కృష్ణుడు అలాగే బాగా గొడవ చేశాడు అనమాట, భయపడ్డాడు అనమాట. ఎవరండి ఈయన? భీషాస్మాత్వాత పవతే భీషో దేవి సూర్య భీషాస్మాత్ అగ్నిశ్చ ఇంద్రశ్చ మృత్యుర్ధావతి పంచమ ఇతి. ఎవరండి ఈయన? ఈయన గారు గాలికి, వాయువుకి, అగ్నికి, యమధర్మరాజుకి మొదలైనటువంటి దిక్పాలకులందరికీ అందరికీ కూడాను ఈయన గారు రాజుగారు, బాస్. ఆయన వీళ్ళు చెప్పినటువంటి ఆజ్ఞను జవదాడకుండా అనుసరిస్తూ ఉంటారు వీళ్ళంతా కూడా. అలాంటి వాడు ఈయన. అలాంటి వాడు వాళ్ళ అమ్మగారి చేత భయపడటం ఆశ్చర్యంగా ఉంది కదా. సరే, తిరిగాడు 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 తిరిగాడు. వాళ్ళ అమ్మగారు అలసిపోయింది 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 అలసిపోయింది. ఇక లాభం లేదనుకున్నాడు. మా అమ్మగారికి కనుక నేను కనుక పట్టు పడకపోతే ఆమె గారు చాలా బాధపడుతుంది. కాబట్టి ఏం చేయాలి? పట్టు చిక్కని వాడు కాస్త పట్టుబడ్డాడు వాళ్ళ అమ్మగారికి. పట్టుకుంది, పట్టుకొని ఏమైంది? ఎరా, నన్ను ఇంతటి అలసటి పట్టావు కదా, చూడు నిన్నేం చేస్తానో అని చెప్పి ఇంట్లో పెద్ద తాడు తీసుకొచ్చింది. మొలకి చుట్టి చుట్టిందనమాట. చాలా పెద్ద తాడే తెచ్చింది. తెచ్చి ఏం చేద్దాం, బంధిద్దామని తెచ్చింది. తెచ్చి ఇలా నడుము చుట్టూ తెచ్చేసరికి రెండు అంగళాలు చాలేదన్నమాట. ఓ అని మళ్ళా ఇంట్లోకి వెళ్ళి మరొక తాడు తెచ్చింది, దాన్ని మూడేసింది. మళ్ళా చూడదామని చెప్పింది, మళ్ళా రెండు అంగుళాలు చాలా. ఇంట్లో ఉన్నటువంటి తాళ్ళన్నీ కూడా తెచ్చింది. ఎన్ని తెచ్చినా సరే ఈమె గారికి రెండు అంగుళాలు తేడా వస్తుంది. తిరుగుతుంది తెస్తుంది, తిరుగుతుంది తెస్తుంది. ఆమె గారికి కసి పెరిగిపోయింది. ఏమైనా సరే వీడిని కట్టేయాల్సిందే అని చెప్పి ఆయన గారు అలాగా ఉన్నాడు. ఎలా కడుతుందో చూద్దాము అని చెప్పి. ఎవరండి ఆయన? మనందరినీ కూడా సంసారము అనేటువంటి బంధంలో పడవేసి తాను చిక్కకుండా మన చేత ఆయన ఆ రకమైనటువంటి కృత్యాలు చేయించేటువంటి వాడుగా బంధనాల్లో పడేసేటువంటి వాడు కదా. మనకి మనల్ని బంధనాల్లో పడేశాడు. ఆయన బంధింపబడతాడా? బంధనాల్లో పడేసేవాడు ఎప్పుడైనా బంధించబడతాడండి? పడడు. కాబట్టి పడకుండా అలాగే ఉన్నాడు. ఆమె గారికి ఇంకా అవమానం వచ్చేసింది. ఏమిటి, వీడిని నేను కట్టలేకపోతున్నానేంటి, అరరే అని చెప్పి పాపం చాలా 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 కష్టపడింది అనమాట. వ్యంగుళమ్మాన నూనమాభూక్తేన సంధతే అన్యశ్చ గోపిక. ఎన్ని తెచ్చినా సరే రెండు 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 అంగులు తేడా వస్తుందన్నమాట. సరే, ఇలాగా అనుకున్న సమయంలో కృష్ణ పరమాత్మ ఒక మాట అనుకున్నట్ట. ఏమని? ఇప్పుడు గనక నేను ఈమె చేత గనక కట్టబడకపోతే రేపు భవిష్యత్తులో నాకు ఒక పెద్ద అపవాదం వస్తుంది. నాకు ఒక కీర్తి కావాలి. తల్లి చేత కట్టబడినటువంటి వాడు అనేటువంటి ఖ్యాతి నాకు కావాలి. ఆ ఖ్యాతి గనక లేకపోయినట్టయితే నాకు ఈ అవతారానికి ఒక ప్రయోజనం ఉండదు అని అనుకున్నట్ట. వెంటనే ఏం చేశాడు? అప్పటిదాకా కట్టలేకపోయినటువంటి ఆ తాడు ఒక్కసారిగా ఆయన కట్టించుకున్నాడు. కట్టించుకోగానే కాస్త తాడు మిగిలింది.
వెంటనే దాని రూల్ కట్టిందనమాట. అంటే తప్పు చేసిన వాడికి కాదు, తప్పు చేయటానికి సహకరించిన వాడికి కూడా ఆమె గారు శిక్షించిందనమాట. ఆ రోలకి బంధం వేసింది, ఈయన గారికి బంధం వేసింది. ఇక కొప్పు ముడేసుకుంది అప్పుడు, చీర చెంగు ఒళ్ళో గుప్పుకుందనమాట యజోడు. ఇప్పుడు నువ్వెక్కడికి వెళ్తావో నేను చూస్తాను కదా అని చెప్పి కృష్ణ పరమాత్మని ఏడుస్తున్నట, నోరెత్తేళబాయ్ వై వై ఏడుస్తావా అని చెప్పి గదమాయించి, ఏ ఉండి ఇక్కడే ఉండు, నీకు ఇవాళ పాలు లేవు, వెన్నా లేదు, భూవా లేదు, ఏమీ లేదు పో అని చెప్పి గదమాయించింది. అలా గదమాయించినటువంటి అవకాశం ఎవరికి లభించిందయ్యా? యశోదమ్మకు లభించింది. అందుకనే తల్లి యొక్క గర్భాన్ని ప్రకాశింపచేసినటువంటి వాడు పరమాత్మ. రెండంగుళాలు ఏంటండి తేడా? మనం భగవంతుణ్ణి పట్టుకోవాలంటే రెండు విడిచిపెట్టాలి. ఏం విడిచిపెట్టాలి? అహం మమ. అహం మమ అనేటి వెనుక విడిచిపెడితే ఆయన వాడు మనకు లభిస్తాడు. ఎంతసేపు నాది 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 అనుకుంటే భగవంతుడు లభిస్తాడా? లభించడు. భగవంతునికి ఏమి ఇచ్చాలి? అరే నువ్వు ఇచ్చేవేవి కాదయ్యా, నీ దగ్గర ఏదైతే ఉన్నదో అది నాకు ఇచ్చేయి అని చెప్తాడు. ఏమి ఇవ్వాలి మనం? ఏమండి, పళ్ళు తెచ్చానండి, అందమైన మాల తెచ్చానండి, ఇగో నీకు అభిషేకం చేయడానికి పాలు తెచ్చానండి, చందనం తెచ్చానండి, నీకేదో కిరీటం చేయిద్దాం అనుకున్నానండి, బంగారు ఆభరణం చేయించ, ఇవన్నీ ఆయన అడిగాడా? ఇవన్నీ మనం ఆయన అందంగా ఉంటాడని చెప్పి మనం పెట్టుకుంటున్నాం. కానీ ఆయన ఏం కోరుకున్నాడు? ఇవన్నీ నాకు అవసరం లేదురా, అసలు నీదేదైతే ఉందో అది నాకు ఇవ్వయా అన్నట్ట. ఏమిటి మన దగ్గర ఏమున్నదండి? అహం మమ. నీ దగ్గర ఉన్నటువంటి అహం మమ అనేటువంటి అంశాలు ఏవైతే ఉన్నాయో అవి నాకు సమర్పించు, అప్పుడు నేను నీ వాణ్ణి అవుతాను. అందుచేత యశోదమ్మకు ఆ రకమైనటువంటి క్లేశాన్ని కలిగించినటువంటి వాడై కడకు లభించి ఆమె గారికి తల్లి చేత కట్టబడినటువంటి వాడు అనేటువంటి ఖ్యాతి యశోదమ్మకు చెప్పించట. మామూలుగా కట్టు ఉప్పేసింది, కట్టు ఉప్పేసిన తర్వాత ఓ మచ్చబడ్డదిట, అరే రే ఎంత పాపిష్టిదానిరా, నేను ఏదో గొడవ చేసావని ఊరుకోకుండా తిట్టకుండా కొడితే సరిపోయేది కదా, పొరపాటున ఇంట్లో ఉన్న తాళ్ళన్నీ తీసుకొచ్చి కట్టేసి ఈ గాయం అయిపోయింది కదా అని చెప్పి ఏదో లేపనాలు రాద్దాము అని కొని చెప్పి ప్రయత్నం చేసిందిట. కానీ కృష్ణుడు అవేమీ అక్కర్లేదు అనుకున్నట్ట. ఎందుకని? మా తల్లిగారి జ్ఞాపకం నాకు ఎప్పుడూ ఉండాలి, మా తల్లిగారు ప్రేమ నన్ను ఎప్పుడు కూడా భావిస్తూ ఉండాలి, అందుచేతనే ఆ మచ్చను ఎప్పుడూ కూడా పోకుండా అట్టిపెట్టుకున్నట్ట. అందుకని దామోదరుడు అనేటువంటి పేరు వచ్చిందనమాట ఆయన గారికి. మాయనై దామోదరనై అనేటువంటి రెండు పేర్లు కూడా ఆయనకు సార్థకమైనటువంటివి చేశాయన్నమాట. అందుకనే తల్లి అయినటువంటి యశోదమ్మ యొక్క గర్భాన్ని ప్రకాశింపచేసినటువంటి వాడు శ్రీకృష్ణ పరమాత్మ. ఎందుచేత? ఈ బంధం చేత బంధింపబడినటువంటి వాడు అవటం చేత ఆయన గారు తల్లి యొక్క గర్భం చేత ప్రేమ చేత బంధింపబడినటువంటి వాడు అనేటువంటి అంశాన్ని నిన్నటి పాసరంలో గోదాదేవి చక్కగా భావన చేసిందన్నమాట. సరే, వీళ్ళందరూ కూడా వ్రతానికి వ్రత సంకేత స్థలానికి వచ్చారు. అందరూ కూడాను వాళ్ళందరూ కూడా వ్రతం చేయిపోతున్నాం కదా అని ఆనందంతో ఒకరికొకరు ఉత్సాహంగా ఉన్నారన్నమాట. ఏమిటి వ్రతం? ఈ వ్రతము యొక్క ప్రధానమైనటువంటి అంశం వర్షాలు పడాలి, పంటలు పండాలి. వర్షాలు పడాలి, పంటలు పండాలి అంటే వీళ్ళందరూ కూడా శ్రీకృష్ణ పరమాత్మ చేత ఏదో ఒక యాగాన్ని ఒక వ్రతాన్ని చేయిస్తారన్నాడు. దానికి గోపవృద్ధులు ఒప్పుకున్నారు పెద్దవాళ్ళు. అందరూ కూడా ఆనందపడ్డారు. రేపు తెల్లవారుజాము నుంచి వ్రతం అన్నారు. ఈ వ్రతానికి ఒక పరికరం ఇస్తానన్నాడు కృష్ణ పరమాత్మ. ఏమయ్యా రేపు రండర్రా, మీకు వ్రత సాధనమైనటువంటి పరికరాన్ని ఇస్తాను అన్నట్ట. ఏమిటి వ్రత సాధన పరికరము అంటే ఓ తప్పేట, ఓ డోల్, అది గుండె మీద కట్టుకొని చేతులతో వాయిస్తూ నోటితో కీర్తించేటువంటి మానసిక వాచిక కాయకముల యొక్క క్రియలను చేసేటువంటి ఒకనక ధ్వని పరికరం అన్నమాట. ఇది మామూలుగా లౌకికమైనటువంటి అర్థం.
కానీ ఇక్కడ ఎప్పటిది మనం ద్వాపరంలో గోపికలు చేసినటువంటి వ్రతాన్ని మనం చెప్పుకుంటున్నాం కలియుగంలో గోదాదేవి చేసినటువంటి వ్రతం యొక్క విశేషాన్ని సమ్మేళనం చేసుకుంటున్నాం ఈ రెండిటిని కూడా సమన్వయ పరుచుకుంటూ మనం ఈ ధనుర్మాస వ్రతాన్ని మనం అనుకరిస్తూ ఉన్నాం మనం ఆచరించటల్లా మనం అనుసరిస్తున్నామా అనుకరిస్తు ఆచరిస్తున్నామా అనుకరిస్తున్నామా చెప్పండి దానికి ఏం తేడా ఉంది కొద్దిగా అనుసరిస్తున్నామా అనుకరిస్తున్నామా అనుకరిస్తున్నాం అంటే ఒక ట్రయల్ వేసుకుంటున్నాం ట్రయల్ అంటే ఆమె అప్పుడు ఆ రకంగా చేసింది కాబట్టి మనం కూడా ఈ రకంగా చేద్దాం ఆమె రోజుకు ఒక పాట పాడింది కాబట్టి మనం కూడా ఒక పాట పాడదాం ఈ రకమైనటువంటి వ్రతాన్ని మనం అనుకరిస్తూ ఉన్నాం ఆమె ఆచరించింది ఆమె ఆచరించింది అనుసరించింది వ్రతం యొక్క ఫలాన్ని ఫలితాన్ని ఆమె గారంతా కూడా పొందిందన్నమాట కాబట్టి దానికి దీనికి తేడా ఉంది కాబట్టి ఇక్కడ వీళ్ళందరూ కూడా భగవద్ అనుభవ జనితమైనటువంటి ఆనందంతో అందరూ వచ్చేశారండి అందరూ లెక్కించుకుంటున్నారు అందరూ వచ్చారా అనగానే అందరిని లెక్క పెడుతున్నారు నేను పొద్దున నిన్న ఇప్పుడు కాంతారావు గారిని అడిగాను ఆయన ప్రసాదం పెడుతున్నారు పెడుతుంటే ఏంటండి అనంటే కాదండి నేను పెడుతుంటే వచ్చిన వాళ్ళందరిని కూడా పలకరించినట్టుగా ఉంటుంది వాళ్ళకు కూడా ఆనందంగా ఉంటుందండి నాకు ఆనందంగా ఉంటుందండి అని ఆయన ఆనందంతో ఆ కైంకర్యాన్ని ఆయన చేస్తూ ఉన్నాడు అంటే అర్థం ఏంటి మీకు కూడా ఆనందం ఇస్తుంది కదా ఏంటి కాంతారావు గారు మాకు ప్రసాదం పెట్టమేంటి స్వయంగా అమ్మ మీరు వచ్చారా అని మధ్యలో అందరినీ కూడా పలకరిస్తూ ఆ రకంగా పెడుతూ ఉన్నారు ఆయన అంటే అర్థమేంటి భాగవతోత్తముల అయినటువంటి వారిని అందరినీ కూడా ఆ కార్యక్రమాన్ని నిర్వహించేటువంటి వారు ఎవరైతే ఉంటారో వారందరినీ పలకరించారనుకోండి అందరూ ఆనందపడుతూ ఉంటారు అన్నమాట స్వామివారు వేదిక మీద కూర్చొని అందరినీ పలకరించినా పలకరించకపోయినా ఆయన యొక్క నేత్రాలతో అందరినీ అలా చూసి ఇలా అంటారు అలా అంటారు అలా అనగానే ఏమవుతుంది అందరినీ పలకరించినట్టే అయిపోతుంది అన్నమాట ఓ స్వామివారు నా వైపు చూసి పలకరించారు నా వైపు చూసి పలకరించారు నన్ను చూశారు నన్ను చూశారు అనేటువంటి ఒక ఆనందం అందరికీ కూడా కలుగుతుంది అన్నమాట అట్లాగే ఇక్కడ అందరూ వచ్చారు కానీ ఒక 10 మంది గోపికలు రాలేదు ఏమండి బలానామ రాలేదండి బలానామ రాలేదండి బలానామ రాలేదండి అని అనుకుంటున్నారు అరరరే అదేంటండి వ్రతం అనుకున్నాం కదా అందరూ రావాల్సి ఉండగా వీళ్ళు రాకపోవటమేంటి అని చెప్పి వాళ్ళందరినీ కూడా లేపుకొని వ్రతం చేయాలి అనేటువంటి సంకల్పంతో వాళ్ళందరినీ మేలుకొల్పే విధానాన్ని మనం ప్రారంభం చేస్తున్నాం అన్నమాట అంటే మామూలుగా అయితే భగవంతుడికి రోజు కూడా సుప్రభాతం చేస్తాం కౌసల్య సుప్రజారామ పూర్వసంధ్యా ప్రవర్తతే అని చెప్పి కానీ తిరుప్పావులో ఇవాటి నుండి ఏమిటి సుప్రభాతం అంటే భాగవత సుప్రభాతము అంటారు భాగవతోత్తములైనటువంటి వారిని మన వైపు అనుగ్రహింపజేసుకునేటువంటి సుప్రభాతం ఇదన్నమాట ఈ గోపికలను మేల్కొల్పటంలో ఉన్నటువంటి వారంతా కూడా ఎవరయ్యా అంటే మామూలు గోపికలు కాదు వాళ్ళంతా కూడా భగవత అనుభవంలో పరినిశ్చితులైనటువంటి మహానుభావులైనటువంటి వారు మరి భగవత్ అనుగ్రహం కావాలి అంటే అలాంటి వారిని ముందుంచుకుంటేనే భగవత్ కటాక్షము అనేటువంటిది మనకు కలుగుతుందన్నమాట ఇది విశేషం అంటే మామూలుగా పాసురంలో గోపికను మేల్కొల్పుట అనేటువంటి అర్థం మనకు తెలుస్తుంది కానీ ఆ గోపిక యొక్క భావంలో మనం అర్థం చేసుకుంటే ఒక మహానుభావుడి యొక్క అనుగ్రహాన్ని మనం పొందుతున్నాము అని తెలుస్తుంది ఆ అలాంటి భావాన్ని మనం పొందాలి అంటే మన శరీరంలో బాహ్య అంతర ఇంద్రియ నిగ్రహాలను ఏ రకంగా మనం స్థిమితం చేసుకొని నియంత్రించుకొని పరమాత్మ యొక్క అనుభవం పొందటానికి స్వరూప జ్ఞానం కలిగినటువంటి వాళ్ళని కాగలుగుతామో ఆ ప్రయత్నం చేయాలి అంటే 3 రకాలైనటువంటి విశేషాలు ఈ పాసురాల్లో మనకు స్పష్టంగా తెలుస్తూ ఉంటాయి నిన్నటిదాకా వ్రత నియమాలు కాబట్టి వ్రత నియమాలు చెప్పుకున్నాం ఇవాటి నుంచి సాధన అనుష్ఠానం ఏ రకంగా ఈ యొక్క బాహ్య అంతర ఇంద్రియ నిగ్రహాల ద్వారా ఆత్మస్వరూప జ్ఞానాన్ని మనమంతా కూడా పొందబోతున్నామో అనేటువంటి విశేషాన్ని తెలుసుకునే ప్రయత్నం అన్నమాట సరే లోకంలో ఓ రకమైనటువంటి విశేషం ఉంది భగవంతుని యొక్క అనుభవాన్ని పొందాలంటే
ప్రత్యేకంగా ఎవరికి వారు ప్రత్యేకమైన అనుభవం ఉంది, అనుభూతి ఉన్నది. మీరందరూ ఒక్కరే వచ్చి దర్శనం చేసుకోవచ్చు, లెంపలు వేసుకోవచ్చు, ఏదో ఆయనకేదో చెప్పాల్సింది చెప్పుకోవచ్చు, వెళ్ళిపోవచ్చు. భగవంతుడు నావాడు, నాకు రక్షకుడు అని ఎవరికి వారికి వ్యక్తిగతంగా ఉంటుందన్నమాట. కానీ అలా వ్యక్తిగతంగా భగవద్ అనుభవాన్ని ఎవరికి వారే పొందవలసి ఉండగా, అందరితో కలిసి భగవద్ అనుభవాన్ని పొందటం అనేటువంటి దానిలో ఉన్నటువంటి విశేషమేమిటి అని అంటారు అన్నమాట. అంటే భగవంతుణ్ణి మనం స్వయంగా చూడాలంటే చాలా కష్టసాధ్యం. ఇప్పుడు ఏదో ఆ లైట్ పెట్టారు, మన కళ్ళకి కొంచెం ఆనుతుంది కాబట్టి మనం చూస్తున్నాం. దానికంటే కొంచెం పవర్ అయినటువంటి లైట్ పెట్టారు, మనం దాన్ని చూడగలమా? కళ్ళు మూసేసుకుంటాం. ఒక మహాప్రవాహం ఉంటుంది, ఉద్ధృతంగా ప్రవహిస్తుంది. మీరు ఎప్పుడైనా సరే ఋషికేష్ వెళ్ళింటారు కదా, అక్కడ గంగ ఒడ్డు గంగా ఉంటుంది. ఆ గంగా హారతి ఇచ్చేటువంటి చోటును మీరు చూసినట్లయితే శరవేగంగా ప్రవహిస్తూ ఉంటుంది గంగ. ముట్టుకుంటే జిల్లుగా ఉంటుంది, ప్రవాహం చూస్తే కళ్ళు విరుగుతుంది, ఒంటరిగా చూస్తే దానిలో పడిపోతాం. అక్కడ చాలామంది ఉంటున్నారు కాబట్టి ఆ ప్రవాహ వేగాన్ని మనం కూడా చూసి ఆనందపడుతూ ఉంటామన్నమాట. అందుకనే భగవంతుని యొక్క గుణాలైతే ఉన్నాయే, ఆ గుణాలన్నీ కూడా అపారమైనటువంటివి అన్నమాట. ఎలాగైతే అగాధము, ఆ ప్రవాహము అగాధము అపారముగా పడియలిగలిదిగా ఉంటుందో, భగవంతుని యొక్క అనుభవం కూడా అలాగే ఉంటుంది. ఒక్కసారి మనం చూసామనుకోండి కళ్ళు తిరిగి కింద పడిపోతాం. అప్పటిదాకా చూడాలి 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 అనుకున్నటువంటి వాళ్ళని కాస్త ఆయన చూడగానే ఒకసారి చూడరా బాబు అన్నాం అనుకోండి, ధామని కింద పడిపోతాం, చూడలేము. ఈ నేత్రాలతో ఆయన యొక్క స్వరూపాన్ని సమగ్రంగా మనం దర్శించుకునే అవకాశం లేదు. అందుకని ఏం చేయాలండి, భగవత్ అనుభవ నిష్ఠులైనటువంటి వారిని మనం ఉంచుకొని వెళ్ళాలి. ఇయో గుడికి వెళ్తున్నాను రండి అని చెప్పి 10 మందిని తీసుకొని వచ్చి పరమాత్మ దర్శనం చేసుకొని ఆయనకి హారతిస్తే మంగళాశాసనం చేస్తే చూసి నమస్కారం చేసుకుంటే అప్పుడు భగవత్ కటాక్షం అనేటువంటిది మనకు కలుస్తుంది. మన లోకంలో మనకు ఒక విశేషం అన్నది, ఏకస్వాదు నభుంజీత అని చెప్పి మధురమైనటువంటి పదార్థాలు ఒంటరిగా తినకూడదు. మీరొక్కరే ఇంట్లో కూర్చొని ఏదో జాంగ్రీను రసగుల్లాను లేకపోతే ఇంకోటి ఏదో మంచి మైసూర్ పాకు లాంటిదేవో మీరొక్కళ్ళే చేసుకొని మీ పిల్లలకు కానీ భర్తలకు కానీ ఎవరికి కూడా పెట్టకుండా మీరొక్కడే తినేశారనుకోండి, ఎలా ఉంటుందండి? బాగుంటుందా? ఏమో ఆ రుచి ఏదో మీకే తెలియాలి, ఆ అనుభవం మీరే పొందాలి, మనకు తెలియదు. కానీ మీ అబ్బాయిలు స్కూల్ నుంచి రాగానే నాన్న నీకోసరం చేశాను రా ఈ స్వీటు అనగానే వాడు వెంటనే పుస్తకాలు అవతల పారేసి ఆ గిన్నె పుచ్చుకొని ఒక్కసారి అమ్మా ఎంత బాగా చేసావే, ఎంత బాగుంది, ఎంత రుచిగా ఉంది, ఎలా చేసావు, ఎట్లా చేసావు అని వాడు అడుగుతాడు అన్నమాట. అంటే అర్థమేంటి, వాడు తింటుంటే వాడు తినేదానిలో ఉన్నటువంటి ఆనందాన్ని మనం పొందాలి. ఆనందించదగినటువంటి ఏ వస్తువైనా ఏ పదార్థాన్నైనా ఒంటరిగా మనం తినకూడదు, అందరూ కలిసి దాని యొక్క విశేషాన్ని ఆరగించాలి అని చెప్తారన్నమాట. కాబట్టే ఈ తిరుప్పావై అనేటువంటి ఈ ప్రబంధంలో కూడా మనం భగవత్ కటాక్షాన్ని పొందటానికి ఆచార్య అనుగ్రహము అనేటువంటిది ప్రధానంగా ఉండాలి. ఆచార్యుడు ఏం చేస్తాడండి, ఆయనకున్నటువంటి జ్ఞానం తర్వాత మనకి పురుషకారం చేస్తాడనమాట. ఆ పురుషకారం ద్వారానే పరమాత్మ యొక్క అనుగ్రహం మనందరికీ కూడా కలుగుతుంది అని అంటారు. ఎలాగా పరమాత్మ ఎవరి ద్వారా స్వీకరిస్తాడయ్యా అంటే తన వారి చేత వారిని స్వీకరిస్తూ ఉంటారన్నమాట. ఎలాగండి, సర్వలోక శరణ్యాయ రాఘవాయ మహాత్మనే నివేదయత మాం క్షిప్రం విభీషణముపస్థితం. రావణ సభలో పెద్ద చర్చ జరుగుతున్నది. రావణాసుడు సీతాదేవిని తీసుకుని వచ్చి లంకలో అట్టిపెట్టాడు, ఆమెను పొందాలి అని చెప్పి ప్రయత్నం చేస్తూ ఉన్నాడు. ఈ లోపలగా హనుమంతుల వారు వచ్చారు, లంకా నగరాన్ని దహనం చేసేశారు. రాముడు ప్రభావం అంతా కూడా తెలిసింది. రావణాసుడు సభ పెట్టాడు, సభ పెట్టి ఎరా ఇట సీతమ్మను తీసుకొచ్చాను, రాముడు యుద్ధానికి వస్తున్నట్ట
మనమందరం కూడా సిద్ధంగా ఉండాలి కాబట్టి మీ మీ పరాక్రమాలను ప్రదర్శించడానికి మీరంతా కూడా సిద్ధంగా ఉండండి ఏం చెప్పాట సరే ఒక్కొక్కళ్ళు అలాగే చెప్పాట కుంభకర్ణుడు రైతు చెప్పాట అనయ్య ముందు చేసే పని వెనక వెనక చేసే పని ముందు చేస్తే ఇలాగే ఉంటుంది నువ్వు ఎప్పుడైనా సభ పెట్టి నేను సీతాదేవిని తెస్తాను అని చెప్పినట్టయితే అప్పుడు మా అభిప్రాయం చెప్పేవాళ్ళం ఇప్పుడు తెచ్చిన తర్వాత ఉపద్రవం వచ్చిన తర్వాత ఇప్పుడు అభిప్రాయాలు సేకరించే ప్రయోజనం ఏమన్నది సరే నేను నిద్రపోతుంటాను నా అవసరం వచ్చినప్పుడు నువ్వు వచ్చి మమ్మల్ని లేపండి నేను కూడా యుద్ధం చేస్తానని చెప్పి వెళ్ళి పడుకున్నట్టేవాడు ఎవడు కుంభకర్ణుడు సరే విభీషణుడు లేచాడు ఆయన గారు హితోపదేశం చేశాడనమాట ఋతోహి బాహ్వంతరభోగరాశి చింతావిషహసుస్మిత తీక్ష్ణత్రంస్థ పంచాంగులీ పంచశిరోతికాయ సీతామహాహిస్తవకేన రాజన్ ఎవరా నువ్వు ఐదు శిరస్సులు కలిగినటువంటి మహా సర్పాన్ని తెచ్చి లంకలో పెట్టుకున్నావయా ఆమె చేతికున్నటువంటి ఐదు వేళ్లే ఐదు కోరలు ఐదు తలలు కలిగినటువంటి మహాసర్పం ఆమె చిరునగవే విషం అలాంటి విషపూరితమైనటువంటి సర్పాన్ని లంకా నగరానికి తీసుకొచ్చి నీవు ఇప్పుడు ఇలాంటి మాటలు మాట్లాడితే ప్రయోజనం ఏమున్నది కావస్తే ఏం చేస్తావు ప్రదీయతాహం దశరథాయ మైథిలి రామచంద్రుడికి అప్పచెప్పి శరణాగతి చేయవయ్యా అని చెప్పేట వెంటనే రావణాసుడు కోపవచ్చే ధిక్కులపాంసన నా వంశంలో క్షరపుట్టినటువంటి వాడివరా అని చెప్పి ఆయన గారిని అవమానపరిచాట తిట్టాట నా రాష్ట్రం నుంచి వెళ్ళిపో నా దేశం నుంచి వెళ్ళిపో అని చెప్పి ఆయన గారిని శాసించాట వెంటనే ఈయన గారు ఓ నలుగురు మంత్రులు తీసుకొని భార్యను విడిచిపెట్టి సంపదలను విడిచిపెట్టి ఆయన గారు ఆకాశానికి ఎగసి రాముడు ఉండేటువంటి పరివారం దగ్గరికి వచ్చాడనమాట డైరెక్ట్గా రాముడి దగ్గరికి వచ్చి ఏవయ్యా నేను శరణాగతి చేస్తున్నాను నన్ను రక్షించవయ్యా అని చెప్పి ప్రార్థించాల ఎవరి ద్వారా ప్రార్థించాడు అక్కడ ఉన్నటువంటి రామ పరివారం అంతటికీ కూడా నివేదయిత మాం క్షిప్రం విభీషణం ఉపస్థితం విభీషణుడు అనేటువంటి వాడు నేను వచ్చాను సర్వలోక శరణ్యుడైనటువంటి వాడు రామచంద్రుడు కాబట్టి ఆ రామచంద్రుడికి నా యొక్క శరణాగతి అనేటువంటి భావాన్ని తెలియజెప్పండి అయ్యా అన్నట్ట సరే ఈయన గారండి అక్కడ చెప్పాడు ఎవరికైనా రావణస్య అనుజోభ్రాత రావణాసురుడు అనుసరించి పుట్టినటువంటి వాడు వాడికే లక్షణాలు ఉంటాయో వీడికి అదే లక్షణాలు ఉంటాయి కాబట్టి వాడు రక్షణకు వచ్చాడండి ఏదో అనుమానంగా ఉంది ఆలోచించి చేయాలండి అని చెప్పాడనమాట అది వేరే సంగతి అదో పెద్ద కథ వాడిని తీసుకోవాలా వద్దా అంటారు చాలా పెద్ద విశేషాలు జరిగాయి కానీ ఇక్కడ మనకు కావాల్సిన సన్నివేశం ఏంటంటే భగవంతుని పొందటానికి భగవద్భక్తులైనటువంటి వారి యొక్క పురుషకారం అవసరం కాబట్టి రావణాసురు లాంటి వాడు రామ పరివారంలో ఉన్నటువంటి సుగ్రీవాదుల యొక్క సహకారంతో రాముణ్ణి శరణాగతి పొందాడు అని అంటారు కాబట్టి మనందరం కూడా అప్పుడే భగవంతుని పొందాలి అనేటువంటి జ్ఞానంతో వైరాగ్యం కలగగానే దేవాలయానికి వచ్చి గంట కొట్టి బొట్లు పెట్టుకోగానే భగవత్ కటాక్షం కలగదు ఎట్ట కలుగుతుంది భగవత్ సంబంధమైనటువంటి భాగవతులు రోజు వచ్చేవాళ్ళని మనం గుర్తించి వాళ్ళతో స్నేహం చేసి వాళ్ళ ద్వారా భగవంతుని ఏ రకంగా ప్రేమించాలి అనేటువంటి విషయాన్ని మనం తెలుసుకున్నట్లయితే అప్పుడు మనందరికీ కూడా ఆనందం కలుగుతుందన్నమాట అది ఈ పాశురంలో మనం చేయబోయేటువంటి విశేషం ఈ గోపిక నిద్రపోతూ ఉన్నదన్నమాట నిద్ర అంటే ఏమిటి మనం పోయేటువంటి తామసమైనటువంటి నిద్ర కాదు మనం అందరూ కూడా పడుకుంటాం కదా పదయ్యేసరికి అందరికీ కూడా నిద్ర వచ్చేస్తుంది కొంతమందికి సరే ఆ నిద్ర తామస నిద్ర కానీ ఈ గోపికలు నిద్రించేటువంటి నిద్ర మనలాంటి నిద్ర కాదండి అది యోగంతో నిద్రించేటువంటి నిద్ర వాళ్ళు నిద్రించిన ఆ నిద్ర ఎలాంటిది అంటే ఆత్మ పరమాత్మతో రమిస్తూ ఆనందంగా ఉంటుందన్నమాట అలాంటి వారు వీరంతా కూడాను వీళ్ళు ఎలా ఉంటారయ్యా యానిషా సర్వభూతానాం తస్యాం జాగర్తి సంయమి యస్యాం జాగర్తి భూతాని సా నిశా పశ్యతో మునే మునులైనటువంటి వారు ఉంటారు వాళ్ళు చూపులకి మన చూపులకి తేడా ఉంటుంది మనం పగలుంటాం
వాళ్ళు రాత్రి అంటారు, మనం రాత్రిపూట నిద్రపోతూ ఉంటాం, వాళ్ళు మేలుకుంటూ ఉంటారు. వాళ్ళ చూపులకి మన చూపులకి చాలా వ్యత్యాసం ఉన్నదన్నమాట. మనం చూసే చూపుకి ఏమీ కనపడదు, వారు చూసే చూపుకి అన్నీ ఏది కనపడాలో అది కనపడుతుంది. ఎందుకని, ఆత్మ పరమాత్మ యందు అనుగ్రహమై ఉండటం చేత అలాంటి వారి యొక్క అలాంటి వారిని మనం మహానుభావులుగా యోగ సాధన తత్పరులుగా భావన చేసి ఆ విధమైనటువంటి లక్షణాలు కలిగినటువంటి వారి యొక్క అనుగ్రహాన్ని మన మీద ప్రసరించుకునేటువంటి ఒక ప్రయత్నం చేస్తామన్నమాట. ఇవాళ మేల్కొల్పబడేటువంటి గోపిక కృష్ణానుభవాన్ని పొంది ఉన్నదై, ఇంత క్రితం ఆ అనుభవం ఏమాత్రం కూడా తెలియంది అవటం చేత కొత్తగా ప్రేమలో ప్రవేశించినటువంటి కారణంగా ఆ ప్రేమ ఇతరులకు చెబితే ఏవైనా పొరపాటు జరుగుతుందో లేకపోతే మరో రకమైనటువంటి అంశం జరుగుతుందో అన్నటువంటి కారణంగా ఎవ్వరికీ చెప్పకుండా ఆ అనుభవాన్ని తనొక్కటే తాను ఏకాంతంగా అనుభవిస్తుంది. అప్పుడే కొత్తగా వయస్సులోకి వచ్చినటువంటి అమ్మాయి ప్రేమలో పడింది అనుకోండి, ఆ ప్రేమను వెంటనే చెప్పేస్తుందా? ఎవరికి చెప్పదు. అన్నం సరిగా తిందు, నిద్ర సరిగా పోదు, కళ్ళల్లో చూపులు మార్పుగా ఉంటాయి, పరాకుగా ఉంటుంది. వాళ్ళ అమ్మగారు అడుగుతారు, ఏమిటి కళ్ళు సరిగా లేవు, ఏమిటో తగ్గిపోతున్నావు, సరిగా నిద్రపోవటం లేదు, సరిగా తింటం లేదు, ఏమిటి కారణం? ఏమిటి కారణం? ఏదో పడగూడనటువంటి మత్తు పదార్థం మనసులో పడ్డది. ఏమిటా మత్తు పదార్థం? ప్రేమ అనేటువంటి రసాయనం. ఆ ప్రేమ రసాయనాన్ని అనుభవించినటువంటి వాళ్ళ యొక్క స్థితి చాలా ఇదే రకంగా ఉండే, ఒక మాదక ద్రవ్యాన్ని తాగినటువంటి వారు ఏ స్థితిలో ఉంటారో ఆ రకమైనటువంటి ప్రేమ పొందినటువంటి వారంతా కూడా ఆ రకమైనటువంటి భావనతో ఉంటారన్నమాట. ఎవరికి చెప్పలేరు. ఇట్లాగే భగవద్ అనుభవంలో ప్రవేశించినటువంటి ఈమె కూడా ఆ రకమైనటువంటి అనుభవాన్ని పొందుతూ ఆ అనుభవాన్ని అనుభవిస్తూ ఉన్నది. ఈ గోపికలందరూ కూడా అంటున్నారు, ఏమమ్మా ఆ అనుభవాన్ని ఒక్కదాన్ని అనుభవించడం కాదు, అది మాతో కలిసి అనుభవిస్తే దానికి ఒక యోగ్యత కలుగుతుంది, లేచి రావమ్మా అని మొదటి గోపికను ఇవాళ పిలుస్తున్నారన్నమాట. మరి నిద్రపోయే వాళ్ళని పిలవాలి అంటే ఎలాగా? ఏ ముద్దో లే, తెల్లారింది లే అని చెప్పి శివాట్లతోనో లేకపోతే తిట్లతోనో లేకపోతే మరో దెబ్బలతోనో లేపట్ల, లేపటానికి ఒక సంస్కారం ఉన్నదన్నమాట. మామూలుగా మనం లేపే విధానం వేరు, గోదాదేవి లేపే విధానం చాలా విశేషంగా ఉంటుందన్నమాట. ఆ విశేషమైనటువంటి విధానం మొదటి పాశ్రంలో మనకు తెలుస్తుందన్నమాట. ఇప్పటిదాకా కొన్ని సంకేత పదాలు చెప్తారు, తెల్లవారింది అనటానికి కొన్ని గుర్తులతో మేల్కొల్పే విధానాన్ని చెప్తారు. ఆ తర్వాత వినలేదా, వినే పడుకున్నావా అని చెప్పి మరో రకమైనటువంటి విశేషాన్ని చెప్తారు. ఈ పది పాశరాలు కూడా పదో రకాలైనటువంటి విశేషంతో ఉంటాయన్నమాట. అయితే దానిలో ఆనందాన్ని కలిగించే సన్నివేశాలు కూడా ఉన్నాయి. ఇవాళ కూడా ఉంది అద్భుతమైనటువంటి అంశం. ఏమిటది? పుళ్ళుం సిలుం బినకాన్ పుల్లరయన్ కోయిల్ వెళ్ళై విళసంగిన్ పేరరవం కెటిలయో பேளாய் எழும்பிராய் பேயமுளை நஞ்சுண்டு கள்ளச்சகடம் கலக்கலய காலோச்சி வெள்ளத்தரவில் துயல மறந்த வித்தினை உள்ளத்துக் கொண்டு முனிவரகளும் யோகிகளும் மெல்ல விழுந்து அறியன்ற பேரரவம் உள்ளம் புகந்து குளிரிந்தேலொரிந்தாவாய் ஆண்டாள் திருவடிகளே சரணம். భగవద్ అనుభవానికి కొత్తదైతం చేత నిద్రిస్తున్నటువంటి గోపికను మేలుకొలుపుతున్నారు. ఎలాగా? పుల్లుం సిలుంబినగాన్ పుల్లరై కోయిలిల్. ఏమమ్మా, ఆహారం సముపార్జించుకుంటానికై లేచినటువంటి పక్షులన్నీ కూడా కిలకిలా రావాలు చేస్తూ వెళుతూ ఉన్నాయి. పక్షుల యొక్క ధ్వని వినిపిస్తుంది. ఆ పక్షులకు నాయకుడైనటువంటి గరుత్మంతునికి స్వామి అయినటువంటి మహావిష్ణువు యొక్క ఆలయములో తెల్లనైనటువంటి శంఖధ్వని
పూజలకు సమయమైనది అనేటువంటి ధ్వని వినిపిస్తుంది, ఆ ధ్వనిని వినలేదా? ఓ పిల్ల లేవమ్మా, నేను ఎలా లేచి వచ్చామని నీకు సందేహమా? మీరు నిద్రపోతేనేగా. ఏం చేశాం? మేమంతా కూడా అద్వితీయమైనటువంటి ఆలోచనలో భావనా పరంపరలో ఉన్నాం. పరమాత్మ యొక్క లీలలకు సంబంధించినటువంటి సన్నివేశాలను మేమంతా కూడా అనుసంధానం చేసుకుంటూ ఉన్నాం. ఏ సన్నివేశం? పోతన యొక్క స్తనమునందలి విషమును ఆరగించినటువంటి వాడును, అసుర ఆవేశము కలిగి సంప ఉద్యమించినటువంటి శకటమును ఆవహించినటువంటి అసురుని కాలితో తన్ని నుగ్గు చేసినటువంటి వాడును క్షీరసాగరమున ధ్వని కాకుండా యోగ నిద్రలో యోగరద్రన శిక్షణతో యోగ నిద్రను అమరి ఉన్నటువంటి జగత్ కారణభూతుడైనటువంటి ఆ పరమాత్మను తమ యొక్క హృదయములో భద్రపరుచుకొని హరి హరి అనేటువంటి పలుకులు నామము, ఆ నామముల యొక్క ధ్వని మా శ్రవణేంద్రియముల ద్వారా మా హృదయంలోకి చుచ్చుకొని ఆగలేక మేము వచ్చాము లేచాము అని ఈనాటి గోపిక ఈ భావనతో లేపుతూ ఉన్నారన్నమాట. ఏమిటి దీనిలో ఉన్న విశేషం అంటే, రెండు విశేషాలు ఉన్నాయి. పూతన స్థనమునందరి విషాన్ని ఆరగించాడు, శకటాసుర సంహారం. ఈ రెండు అంశాలు ఈ పాశ్రంలో ఈ గోపికలు ఆ యొక్క సన్నివేశాన్ని చక్కగా అనుసంధానం చేసుకుంటూ ఉన్నారు. పక్షులు కిలకిల రావం చేస్తూ ధ్వని చేస్తూ లేచాయి ఆహార సముపార్జన కొరకు అని చెప్పి. పూర్వకాలంలో మళ్ళా ఎలా లేచేవాళ్ళమో తెలిసిన అందరికీ, ఎలా లేచామండి? అలారాలు పెట్టుకున్నామా? ఏమీ లేదు, అలారం పెట్టుకోలే. కోడి కోత పక్షుల ధ్వని, పక్షులు మనల్ని లేపుతాయన్నమాట. పక్షులే మనందరికీ కూడా సమయమైనది అనే భావనతో లేపటానికి ఉద్యుక్తులవుతారన్నమాట. అంతే అంటే ఏమిటి, ఆ పక్షులు అనేటువంటి వారు ఎవరండి అని అంటే ఆచార్యులని మనం తర్వాత చెప్పుకుంటామన్నమాట. విశేషం ఏంటంటే, ముందుగా మనం భగవంతుని దర్శించాలి అంటే భగవత్ సంబంధమైనటువంటి అనుభవం కలిగినటువంటి ఆచార్యుని సేవించాలి. ఆలయానికి వస్తుంటాం మనం అందరం కూడా. ఆలయానికి రాగానే డైరెక్ట్గా గుడి దగ్గరకు వచ్చి ఆయన గారిని దండం పెట్టుకుంటే భగవత్ ప్రాప్తి కలుగుతుందని కాదు, దానికి ఒక యోగ్యత ఉన్నది. ఇవాళ రోజుల్లో గుళ్ళోకి వచ్చినటువంటి వాళ్ళని పరిశీలిస్తే రెండు చేతులు నమస్కారం చేయలేరు, ప్రదక్షిణ చేయలేరు. ఏం చేస్తారు? అక్కడి నుంచి చూసి ఈ వేలుని ఇలా ముద్దు పెట్టుకొని స్వామికి దండం పెట్టినట్టుగా భావన చేస్తూ ఉంటారు. అంటే ఆయనకి దండం పెట్టేసినట్టే అనమాట. వేలు ముద్దు పెట్టుకుంటే ఆయన గారికి దండం పెట్టినట్టే అనమాట. అంటే వెళ్ళలేము కానీ రావాలి, ఏదో పొందాలి. అలా కాదట, దేవాలయానికి వచ్చేటప్పుడు మనలాగా బాహ్యశుద్ధి చేసుకున్న తర్వాత ఆలయానికి వచ్చి ప్రదక్షిణ చేసిన తర్వాత ధ్వజస్తంభాన్ని నమస్కారం చేసి అటు పిమ్మట ఆలయంలో ఉన్నటువంటి ఆళ్వార్లు, వైష్ణవ సంప్రదాయంలో ఆళ్వార్లు అంటారు, వాళ్ళని సేవించి ఆ మీదట అక్కడ క్షేత్రపాలకులైనటువంటి వారిని దర్శనం చేసుకొని ఆ మీదట పక్కనే స్వామి పక్కనే ప్రత్యేకంగా ఉన్నటువంటి అమ్మవారిని దర్శనం చేసుకొని ఆ మీదట పరమాత్మ యొక్క దర్శనానికి వెళ్ళాలి. అప్పుడు కానీ మనకి పరిపూర్ణమైనటువంటి దర్శన భాగ్యం మనకు కలగదు అని అర్థం అన్నమాట. ఏమిటి రహస్యం అంటే, ముందుగా ఆలయ పరిక్రమణ మనం చేస్తాం. పాదాలు వచ్చాడు కాబట్టి ఆయన ఆలయానంతా కూడా మనం పరిక్రమించాలి. ధ్వజస్తంభం అంటే ఏంటి? వేద ప్రమాణము అని అంటారు. దాని మీద ఎవరుంటాడు? గరుడు ఉంటాడు. ఆ గరుడిని అధిరోషించినటువంటి వాడెవడు? స్వామి. అంటే మనం అందరం కూడా ఆస్తికులమే, భగవంతుని పట్ల విశ్వాసం కలిగినటువంటి వారము అనేటువంటి ఒక భావాన్ని కలిగించాలి అనంటే ముందుగా ధ్వజస్తంభానికి నమస్కారం చేయాలి. అప్పుడు మనం లోపలికి ప్రవేశిస్తాం. ఆ స్వామి యొక్క ఉనికిని తెలిపినటువంటి వారు ఎవరయ్యా? పెద్దలు. మన వైష్ణవ సంప్రదాయంలో
ఆళ్వార్లు ఉన్నారు. భూతం సరస్య మహదాక్వయ భట్టనాథ శ్రీ భక్తిసార కులశేఖర యోగివాహాన్ భక్తాంగ్రిరేణు పరకాల ఇతీంద్రమిశ్రాన్ శ్రీమత్ పరాంకుశముని ప్రణతోస్మి నిత్యం. ఈ పదుగురు కూడా ఆళ్వార్లు అంటారు. ఆళ్వార్లు అంటే ఏమిటండి, నిరంతరము కూడా భగవత్ అనుభవాన్ని అనుభవిస్తున్నటువంటి వారు. వారిని సేవించటానికని చెప్పే సాక్షాత్గా పరమాత్మయే వారి దగ్గరికి చేరి దర్శనం ఇచ్చినటువంటి మహానుభావులు అంటారు. ఆళ్వార్లు అంటే మునిగిన వారు అని అర్థం. దేనిలో మునిగిన వారు, పరమాత్మ యొక్క అనుభవంలో మునిగినటువంటి వారు అని అర్థం అన్నమాట. కాబట్టి అలాంటి ఆళ్వార్లు మనం దర్శనం చేసుకోవాలి. ఎందుకని, భగవంతుడే ప్రేమించాడు వాళ్ళని. భగవంతుని ప్రేమించినటువంటి వాళ్ళని మనం ప్రేమించి వారి అనుగ్రహాన్ని మనం పొందామనుకోండి, మనకు యోగ్యత కలుగుతుందన్నమాట. అందుకనే తద్దల్ని ఎప్పుడు కూడా దర్శనం చేసుకుంటూనే ఉండాలి. సజ్జన విలోకనే హితం, హితమే తేషంచ భాషిత శ్రవణం, తద్గుణకథనంచ హితం, హితమే తేషాం సదైవ సహవాస అన్నారు. పెద్దల్ని దర్శనం చేసుకోవటం వల్ల ఓ మేలు కలుగుతుంది. ముందు వారిని చూడగానే మనస్సులో ఏదో రకమైనటువంటి ప్రశాంతత ఏర్పడుతుంది. వారితో మాట్లాడామనుకోండి, వారి మాటలు విన్నామనుకోండి, మరింత మేలు కలుగుతుంది. అంతేకాదు వారి వారం అయిపోయామనుకోండి, మరింత మేలు. మనం అంతా కూడా ఏ గోష్ఠిలో ఉండాలండి, సర్జనుల యొక్క గోష్ఠిలో ఉండాలి. సర్జనుల యొక్క గోష్ఠిలో ఉండాలి. సర్జనుల యొక్క గోష్ఠిలో ఉండాలి అంటే కొంచెం కష్టపడాలన్నమాట. సర్జన సాంగత్యం చాలా క్లేశాన్ని కలిగిస్తుంది. ఎందుకనంటే మీరు ఎప్పుడైనా చెరుకును తిన్నారా, చెరుకు గడని తిన్నారా? ఈ మధ్యకాలంలో తిని ఉండరు, ఇప్పుడు చిన్నప్పుడు ఏమైనా తిన్నారేమో. చెరుకు గడని ఎలా తినాలి అంటే, కొంతమంది క్రషర్లో పెట్టి ఇచ్చినటువంటి రసాన్ని ఒక్క నిమిషం తాగేసి అబ్బా చెరుకు రసం బ్రహ్మాండంగా ఉంది అని అనుకుంటామన్నమాట. మరికొంతమంది సారస్వత కలిగినటువంటి వారు ఆ బెరడు పైన ఉన్నటువంటి కత్తితో దాన్ని తొలగించి చిన్ని చిన్ని ముక్కలు చేసి అలా చాక్లెట్ లాగా నోట్లో వేసుకొని అది క్రష్ చేసుకుంటూ ఏదో చాలా బాగుందిలే చెరుకు గడా అని చెప్పి ఆ రకంగా దాన్ని తిని ఆస్వాదిస్తూ ఉంటారన్నమాట. మరికొంతమంది ఏం చేస్తారంటే ఆ చెరుకు గడ బెరడుని దంతాలతో పీకేసేసి ఆ పక్క మొత్తం అంతా తీసి ఆ మధ్యలో ఉన్నటువంటి తెల్లగా ఉన్నటువంటి ఆ చెరుకుని రెండు దంతాల మధ్య పెట్టి ఒక్కసారిగా ఆ ముక్కను కొరికితే అది క్రష్ చేయంగానే ఆ రసం అంతా కూడా మొత్తం నోరంతా కూడా విరజిమ్ముతుందన్నమాట. ఆ విరజిమ్మేటప్పుడు ఎలా ఉంటుంది అంటే, ఈ పెదాలతో తీసేటప్పుడు పెదాలు తెగుతాయి, రక్తం వస్తుంది. అది ఎలా ఉంటుంది, ఉప్పగా ఉంటుంది కొద్దిగా. ఆ తీపికి ఈ ఉప్పుకి రెండిటికి జోడించి ఆ రసానుభూతిని అనుభవించినప్పుడు తాను అంత క్రితం ఎంత కష్టపడ్డాడో ఆ కష్టమంతా కూడా మరచి దానిలో ఉన్నటువంటి రసానుభూతిని వాడు ఆనందంగా ఆరగిస్తాడనమాట. అంటే అర్థం ఏంటో ఎందుకు చెప్పానంటే, విషయం ఒక కష్టసాధ్యమైనటువంటి పనిని మనం సాధించాలి అంటే దాన్ని ఇష్టపడేలాగా దాన్ని మనం తయారు కావాలి. ఆ కష్టాన్ని మనం ఇష్టపడేలాగా తయారు కావాలి. లేదు దానిలో సుఖం కావాలి అనుకుంటే ముక్కలు తినండి, రసం తాగండి, అది వేరే సంగతి. మరి వస్తుందా ఏమైనా ఫలితం, ఏమైనా వస్తుందా అంటే అది మాకు తెలియదండి. ఫలితం ఎప్పుడు వస్తుంది, పూర్తిగా ఇన్వాల్వ్ అయినప్పుడే దానిలో ఉన్నటువంటి ఫలితాన్ని మనం అంతా కూడా పొందుతాం, లేకుండా మనం ఎక్కడ పొందుతాం. అందుకని మనం ఈ పాశురాల దగ్గర నుంచి కూడా మనం ఒక సాధన సంపత్తి అనేటువంటిది చేస్తాం. మరి ఆళ్వారులంతా కూడా నిరంతరము కూడా భగవంతుని పట్ల అనుభవం కలిగి భగవద్ అనుభవ జనితమైనటువంటి విజ్ఞానానంతటిని కూడా మనకు అందించినటువంటి మహానుభావులు. ఎంత గొప్ప సంపద ఇచ్చారో తెలిసిన మనకి, పాశురాలు ప్రబంధాలు ఎన్నో ఇచ్చారు. అవన్నీ అమృతతుల్యమైనటువంటివి అంటారు. వేదము ఎంత గొప్పదో నాలాయర దివ్య ప్రబంధం కూడా అంతటి గొప్పదన్నమాట. కాబట్టి ఆ ఆళ్వార్ల దగ్గరికి వెళ్ళి మనం నమస్కారం చేసుకుంటాం. ఆ తర్వాత ఆ క్షేత్రానికి ఉన్నటువంటి పాలకుడు ఎవరో ఉంటాడు, ఆయన గారి దగ్గరికి వెళ్ళి మనం తిరుపతికి వెళ్ళంగానే క్షేత్ర పాలకుడు ఎవరయ్యా, వరాహస్వామిని. ముందుగా వరాహస్వామిని దర్శనం చేసి మనం వెంకటేశ్వర స్వామిని దర్శనం చేయాలి, అది నియమం.
కాబట్టి మనమంతా వివిఐపి పాసులు తీసుకునే వాళ్ళం కాబట్టి డైరెక్ట్గా స్వామిని చూసేసి బంతి కొట్టుదట్టుగా తిరిగి రావాలి అనేటువంటి తపనతో వెళ్ళినటువంటి వాళ్ళం, అది వేరే సంగతి. అది అయిపోయింది. అది అయిపోయిన తర్వాత అమ్మవారు చతుర్భుజాలతో ఒక ఆలయంలో ప్రత్యేకంగా ఉంటుందన్నమాట. ఆ అమ్మవారి దగ్గరికి వెళ్ళాలి. అమ్మవారికి రెండు దశలు ఉన్నాయి, ఆశ్రయణ దశ, అనుభవ దశ అని చెప్పి రెండు. పక్కనే ఏకాంతంగా ఉన్నప్పుడు మన కోరికలన్నీ కూడా ఆమె గారు వింటుందన్నమాట. అప్పుడు అక్కడ చెప్పాలి, అమ్మగారికి ముందు చెప్పాలి, ఆయనకు కాదు చెప్పాల్సింది. ఆయన చెప్తే ఏమి వినిపించుకోడు, ఏమో నాకేం వినపడలేదు, ఏమో ఏదో చెప్పేవాడు కానీ నాకేం వినపడలేదు అంటాడు ఆయన. ఏ నిన్న వచ్చానండి అడిగానండి అని, నిన్న వచ్చావా నువ్వు, ఏ చూడను కూడా చూడలేదయ్యా నేను. కొంతమంది అధికారులు ఉంటారు కదా, ఏదో వెళ్ళి ఎవరిని కలిశాను మన ఏదో కాగితం ఇచ్చాను, ఏ చూడలేదండి నేను మర్చిపోయానండి అంటాడు. మన దగ్గర ఉన్నవాళ్లే మనకి ఈ లగ్గా చేస్తాడు. అన్ని లోకాలు చూడాల్సిన ఆయన ఎవరిని గుర్తుపెట్టుకుంటాడండి. అందుకని అమ్మ దగ్గరకు వచ్చి ప్రార్థన చెయ్యాలి, శరణాగతి చెయ్యాలి. బలాని అడ్రస్ అంతా కూడా ఆమెకి చెప్పాలి. ఆ చెప్పిన తర్వాత అప్పుడు ఆయన దగ్గరికి వెళ్ళాలి. వెళ్ళిన తర్వాత ఎక్కడి నుంచి చూడాలండి, ముందే మొహం చూస్తామా? ముందు మొహం చూసామనుకోండి చివాట్లు ఖాయం. నా క్షమామి అంటారు, అరే నువ్వేనా మొన్న ఎప్పుడో వచ్చినట్టుకున్నావు, ఏదో కావాలన్నావు ఇచ్చాను, నాకేం రాలేదే నీ దగ్గర నుంచి పార్సల్ ఏం రాలేదే అంటాడు. ఇవ్వాల్సిందేది రాలేదే అంటాడు. ఎక్కడి నుంచి ప్రారంభించాలి? పాదాల దగ్గర నుంచి ప్రారంభించాలి. ముందు పాదాలు దర్శనం చేసుకోవాలి. వెంకటేశ్వర స్వామిని దర్శనం చేసుకునేప్పుడు రహస్యం, ముందు పాదాలు. కటి వరద హస్తుడు ఆయన. ఒకసారి నడుము మీద చేయి ఉంటుంది, అభయహస్తం ఉంటుందన్నమాట. ఒరే అభయహస్తాన్ని దర్శనం చేయాలి. ఎప్పుడైతే పాదాలు దర్శించి అభయహస్తాన్ని దర్శనం చేసిన తర్వాత ఆయన ఏమంటాడు, నీ కష్టాలన్నీ కూడా మోకాలి పంటే రెప్పో అంటాడు. ఆ తర్వాత అందమైనటువంటి పెదవులు చూడాలి, నేత్రాలు చూడాలి, మూర్తిమంతమైనటువంటి శిరస్సును చూడాలి. అప్పుడు పరిపూర్ణమైనటువంటి దర్శన భాగ్యం మనకు కలుగుతుంది. ఇలా కలగాలంటే ఏం కలగాలి అంటే, అది విగ్రహం అయితే మనకి ఈ భావాలు ఏవి రావు. అది పరమాత్మ అనే భావన కనుక ఉన్నట్టయితే ఆ రకమైనటువంటి భావాన్ని మనం ఆకర్షించుకుంటాం అన్నమాట. ఇది ఆలయంలో మనం అందరం కూడా దర్శించుకునేటువంటి ఒకనొక విలక్షణమైనటువంటి విశేషం. అప్పుడు మనకి దర్శనము యొక్క ప్రాప్తి స్పష్టంగా జరుగుతుంది. లేకపోతే దేవాలయానికి వెళ్ళొచ్చామండి అయినా అలాగే ఉంది సమస్య అని అనిపిస్తుంది అన్నమాట. కొబ్బరికాయ కొట్టాం కానీ ఏమీ లాభం లేదు అని అనుకుంటాం. ఈ గుడి కాదు మరొక గుడి అని వెతుకుంటాం. కానీ వెతికేటప్పుడు వెళ్ళేటప్పుడు ఆ రకమైనటువంటి భావాన్ని మనం తెలుసుకోవాలి అని అంటారన్నమాట. ఈ పదుగురు ఆళ్వార్ని సేవిస్తాం. వీరి సేవించడం వల్ల మనకు కలిగే లాభం ఏంటండి అంటే, దమము శమము అనేటువంటి రెండు ప్రధానంగా మనకు ఉండాలి. వాళ్ళని సేవించాలి అంటే బాహ్య ఇంద్రియ నిగ్రహము, అంతర ఇంద్రియ నిగ్రహము, ఈ రెండు నిగ్రహాలు కూడా ఆ సత్పురుష సహవాసం వల్ల మనకందరికీ కూడా వనకూడుతూ ఉంటుందన్నమాట. అప్పుడు భగవత్ ప్రాప్తికి మనకు యోగ్యత వస్తుంది. ఆ తర్వాత మనం తెలుసుకోవాల్సిన అంశాలు కొన్ని ఉన్నాయి. ఏమిటి తత్వము అని అంటారు. ఏం తత్వము? భగవత్ ప్రాప్తికి తత్వజ్ఞానము అనేది చాలా అవసరం. ఏమిటి తత్వాలు? పరమేశ్వరుడు, పరమాత్మ, జీవుడు, ప్రకృతి అనే మూడు ఉండబట్టే మనం ఉన్నాం ఇక్కడ. మనం ఇక్కడ కూర్చున్నామంటే మనం చూస్తున్నాం, మనం వింటున్నాం, మనం పలుకుతున్నామంటే మనలో ఎవరు ఉన్నారండి? ప్రకృతి ఉన్నది, పరమాత్మ ఉన్నాడు, జీవుడు అనబడేటువంటి ఈ పేరు కలిగినటువంటి వాడు ఉన్నాడు. ఈ మూడింటిని మనం, మూడు యొక్క లక్షణాలని తెలుసుకోవాలి. మూడు లక్షణాలు తెలుసుకోవాలంటే ముందుగా ఎవరెవరి గురించి తెలుసుకోవాలి? ముందు మన గురించి తెలుసుకోవాలి, ఈ శరీరాన్ని గురించి తెలుసుకోవాలి. ఈ శరీరాన్ని గురించి తెలుసుకున్న తర్వాత ప్రకృతి గురించి తెలుసుకోవాలి. ప్రకృతి యొక్క తత్వం తెలిసిన తర్వాత పరమాత్మ యొక్క వైభవాన్ని మనమంతా కూడా తెలుసుకోవాలి. దీన్ని తత్వజ్ఞానము అని అంటారు. ఈ తత్వజ్ఞానము అనేటువంటిది 10 అనేటువంటి అంకెను సూచిస్తుంది. 10 అనేటువంటి అంకెను సూచిస్తుంది అన్నమాట. ఈ 10 ఏమేంటండి? ప్రకృతి, పంచమహాభూతాలు, అహంకారము, బుద్ధి, అవ్యక్తమైనటువంటిది 8 రకాలుగా ఉంటుంది. ఆ తర్వాత జీవతత్వము, ఆ తర్వాత పరమాత్మ యొక్క తత్వము. ఈ 10 ఏమంటారు? తత్వజ్ఞానము అని అంటారు.
ఇక్కడి నుంచి కొంచెం సబ్జెక్టు కొంచెం మీకు ఇవాళ ముందు క్లిష్టంగా ఉన్నట్టుగా అనిపిస్తుంది. దీన్ని తత్వము అంటారు, అంటే మనం తెలుసుకోతగినటువంటి అంశము అని అంటారన్నమాట. ఇది 10 అనేటువంటి అంకెను సూచిస్తూ ఉంటుందన్నమాట. అయితే ఎవరున్నారు ఈ 10 అంకెలు? మనం ఉన్నాం, భగవంతుడు ఉన్నాడు, ప్రకృతి ఉన్నది, అలాగే బుద్ధి ఉన్నది, అహంకారం ఉన్నది. ఈ లక్షణాలన్నీ కూడా మనకున్నాయి. ఈ 10 అంకె ఉన్నప్పుడు ఆ 1కి విలువ ఉంటుంది, ఆ 0కి విలువ లేకపోయినా 1కి విలువ ఉంటుంది. 1 వల్ల 0కి విలువ ఉంటుంది. ఆ 1 ఎవరండి? పరమాత్మ. ఆ 1 లేదు, 0నే ఉన్నది, మనం లేం, మనం లేం, మిగతావన్నీ ఖాళీ. ఆ 1 ఉంటే మనమంతా కూడా ఉన్నట్టు. దీన్నే తత్వజ్ఞానము అని అంటారు. ఈ తత్వజ్ఞానాన్ని మనం గనక తెలుసుకున్నట్టయితే అప్పుడు మనం పరమాత్మ యొక్క అనుగ్రహం తెలుస్తుంది. కాబట్టి ఈ పాసరంలో పిల్లాయి, ఓ పిల్ల అని పిలుస్తున్నారు. అంటే ఓ చిన్న చిన్న పిల్ల, చిన్న యుక్త వయసులో ఉన్నటువంటి అమ్మ అంటే అర్థం ఏంటిది? పాండిత్యం గ్రహించినటువంటి వారంతా కూడా బాలుడుగా ఉంటారట. పాండిత్యం నిర్విద్య బాల్యేన తిష్టాసేత్ అని అంటారు. బ్రహ్మజ్ఞానం పొందినటువంటి వారు బాలుడుగానే ఉంటారు. అంటే తనను తాను రక్షించుకోలేనటువంటి స్థితిలో ఉంటారు. జ్ఞానులైనటువంటి వారంతా కూడా తమ ప్రయత్నం ఏమీ లేదు, భగవంతుని యొక్క ప్రయత్నమే, భగవంతుడే తమకు ఊనిక అనేటువంటి భావంతో ఉంటారు. అలాంటి భావం కలిగినటువంటి వారే ఇలాంటి జ్ఞానం కలిగినటువంటి వారు అని అంటారు. వారే తత్వదర్శనం చేసేటువంటి వారు, వారే పరమాత్మ యొక్క దర్శనాన్ని చేసేటువంటి వారు, వారే పక్షులు, వారినే పక్షులు అంటారు. పక్షులకి ఏమున్నాయండి? 2 రెక్కలు ఉన్నాయి. ఆ 2 రెక్కల ద్వారా అది అంతటా కూడా తిరుగుతుంది అని అంటారు. ఆచార్యులు అయినటువంటి వారు జ్ఞానము, అనుష్ఠానము, ఆచరణ, ఈ 2 రకాలైనటువంటి విశేషాల ద్వారా వారు లోకంలో తత్వాన్ని అనేటువంటి దాన్ని లోకంలో ప్రచారం చేస్తుంటారు అని అంటారన్నమాట. ఆ పిల్ల బాల్యము చేత అంటే భగవద్ అనుభవ నిష్ఠురాలైనటువంటి ఆమె అవటం చేత ఆమెని, ఓ పిల్ల నీ ప్రయత్నము లేక భగవద్ అనుభవమే ప్రధానమైనటువంటి భావనగా ఉన్నటువంటి దానా అని పిలుస్తున్నారు. పుల్లరై కోయిలిల్ విల్లై విలసంగం పెరరవంకెటిలయో, ఎవమ్మా తెల్లని శంఖధ్వని ఎక్కడ గుంజుతుంది? విష్ణువు యొక్క ఆలయంలో పూజలు జరుగుతున్నాయి అని చెప్పేటువంటి శంఖధ్వని వినపట్టలేదా? పూర్వకాలంలో మనం పల్లెటూర్లలో ఉన్నప్పుడు ఉదయాన్నే సుప్రభాతం వినపడేది, తర్వాత శంఖధ్వని కూడా మనకి వినపడేది. ఆ పూజారి గారు శంఖధ్వని చేసేవారు, ఓహో ఈయన గారు పూజ చేస్తున్నారు కాబోలు అని చెప్పి మనందరికీ కూడా తెలుస్తుందన్నమాట. కృష్ణావతారంలో కూడా ఆలయాలు ఉన్నాయా అని అంటే ఉన్నాయి, రామావతారంలో కూడా ఉన్నది. సహపత్న్యా విశాలాక్ష్య నారాయణముపాగమతు, రామచంద్రుడు కూడా వాళ్ళ ఇంటి ఆరాధన రంగనాథస్వామి, రంగనాథస్వామిని ఆరాధించేవారట. ఆ రంగనాథుణ్ణి ఎవరికిచ్చారు? ఆ కులధనాన్ని విభీషణుడికి ఇచ్చాడు. ఆ విభీషణుడు ఏం చేశాడు? లంకా నగరానికి తీసుకువెళ్ళాలనుకున్నాడు. కానీ ఏమైంది? ఉభయ కావేరి వద్ద వచ్చేసరికి అక్కడే ఆగిపోయింది, అదే శ్రీరంగమైంది. ఆయన గారు లంకను చూస్తూ ఉంటాడు, మనందరికీ అదృష్టవశం చేత ఇక్కడే ఉన్నాడు, అదే కలియుగ వైకుంఠంగా భాషిస్తుంది శ్రీరంగం అన్నమాట. ఇంతకీ ఆ పెరుమాళ్ళు ఎక్కడ వాడో తెలుసునా? రాముల వారు ఆరాధించినటువంటి ఆరాధన. కృష్ణావతారంలో కూడా ఓ ముసలావిడ దేవుడి మీద భక్తి చేత పసుపుకి కాస్త, గోడకి కాస్త పసుపు రాసి బొట్టు పెట్టి ఆ గోడ దైవానికి పాలు నైవేద్యం చేస్తుండేదిట. కృష్ణుడు చూశాడట, ఏమే అవ్వా సాక్షాత్తుగా నేనే ఇక్కడికి వస్తే నాకు పెట్టకుండా గోడ దైవానికి పెడతావేంటే అని చెప్పి పాలన్నీ తాగేసి ఊడ్చేసి వెళ్ళేవాట. అన్యమత ఆరాధన అనేటువంటిది పరమాత్మ ఎప్పుడు కూడా సహించడు, అది మనం నేర్చుకోవాలన్నమాట. కాబట్టి మనం పరంపరగా ఎవరినైతే ఆరాధిస్తూ ఉన్నామో ఆ ఆరాధనే మనమంతా కూడా చేయాలి తప్ప కొత్త దేవుళ్ళని పెట్టుకోవటం మనకు నిషిద్ధం. ఇవాళ మామగారు ఒక దేవుడు ఒక గదిలో ఒక పూజా మందిరంలో ఒక ఫోటో పెట్టుకొని పూజ చేస్తున్నారు.
అత్తగారు మరొక గదిలో మరొక ఆరాధన చేస్తున్నారు. కోడలు మరొక బొమ్మను పెట్టుకొని ఆవిడ చేస్తుంది. కొడుకుకి అసలు అవేమీ పట్టవు. కాబట్టి ఒక్కొక్క గదిలో ఒక్కొక్క ఆరాధన చేసేటువంటి రోజులు మనకి ఇవాళ. మరి వాళ్ళు ఏమైనా ఇస్తున్నారా అండి? అన్నీ ఇవ్వటానికి సిద్ధంగా ఉన్నానరా బాబు, నన్ను తెలుసుకోండిరా అని స్వామి చెప్తూ ఉన్నాడు. కలియుగానికి నాయకుడు నేనే, దైవాన్ని నేనే. శ్రీ శ్రీనివాస పరదైవతం, శ్రీ శ్రీనివాస పరమం ధనం, శ్రీ శ్రీనివాస కులదైవతం, శ్రీ శ్రీనివాస పరమాగతిర్న అని స్పష్టంగా ఆయన చెబుతున్నాడు. నేనే మీ కులదైవాన్ని అని చెప్పి ఆయన్ని వదిలేసి మనం ఏవేవో బొమ్మలు పెట్టుకొని తిరుగుతూ ఉన్నాం అన్నమాట. ఇవ్వడా, మరి అది లక్షల మంది వెళ్తున్నారు. ఏవోపోతే వెళ్తారండి, ఎవరన్నా ఎవ్వరు వెళ్ళరు. కాబట్టి మనకు నమ్మకం లేకుండా ఏవో బొమ్మలు పెట్టుకుంటాం. ఆయన ఇవ్వలేదు ఇంకోటి ఇస్తాడా? ఆయన కూడా ఆయన అడిగి తీసుకోవాల్సిందే. కాబట్టి అన్యదేవత ఆరాధన అనేటువంటిది మనకు తగనటువంటిది. ఎందుకని, మనకి పరంపరగా ఒక ఆచారం ఉన్నది. మీరు ఎప్పుడైనా చూడండి, మీ ముత్తాతలు తాతలు వాళ్ళు ఏ బొట్లు పెట్టుకున్నారు, ఏ పూజలు చేశారు, ఏ దైవాన్ని ఆరాధించారు అనేటువంటి దాన్ని మనం గమనించినట్లయితే మనందరికీ ఒక విశ్వసనీయమైనటువంటి సంప్రదాయం మనకున్నది. అది ఆచరించాలి. ఆయన వల్ల లాభం ఉందా నష్టం ఉందా ఆ విశేషం పక్కన పెట్టండి. భగవంతుడు ఆరాధించటం వల్ల పుణ్యం వస్తుందా, సంపదలు వస్తాయా, ఆపదలు తీరుతాయా అనేది పక్కన పెట్టండి. భగవంతుడికి చెందిన వారంగా గుర్తింపబడి జీవించటం అనేది మనందరి యొక్క కర్తవ్యం. దాన్ని మనం విస్మరించగలదు, అది మనం చేయాలి. ఎప్పుడైతే ఆయన చేశామో, యోగక్షేమం వహామ్యహం, ఆయన మన యోగక్షేమం చూస్తాడు. సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ, అహం త్వా సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. ఆ శ్లోకాన్ని అర్థం చేసుకుంటే మనకి స్పష్టంగా తెలుస్తుందన్నమాట. ఏమయ్యా, నువ్వేం చేస్తావో ఆ చేసేటవన్నీ కూడా నన్ను నాకు సమర్పించవయ్యా, నేను నీలో ఉన్నటువంటి దుఃఖాలన్నింటినీ కూడా తొలగిస్తాను. అయితే మనకి నమ్మకం లేదు. ఎందుకని నమ్మకం లేదంటే, ఇక్కడేదో ఉంది అక్కడేదో ఉంది అన్నటువంటి తపన పడేటువంటి వాళ్ళం అవటం చేత, ఆ తపన చేత పది చోట్లకి మనమంతా కూడా పరిగెడుతూ ఉన్నాం. కాబట్టి ఓని, నువ్వు ఎవరిని విశ్వసించినా ఆ విశ్వసించినటువంటి వారి పట్ల త్రికరణ శుద్ధితో ఆరాధన చెయ్యి, నమ్మికతో చెయ్యి. పరమాత్మ ఏమి అనుకోడు. కుర్రవాడు ఇంట్లో తల్లిని తిట్టి తండ్రిని తిట్టి బజార్ను పడ్డాడు. ఏం చేస్తాడు ఆ తండ్రి? తండ్రి ఎక్కడున్నాడో తెలుసుకుంటాడు. వాడు ఎవరి దగ్గరికో పనివాడిగా వెళ్తాడు, పని చేయడానికి వెళ్తాడు. మరి పొట్ట నిండాలి కదా. అప్పుడు ఏం చేస్తాడు? వాళ్ళ ద్వారా వాడికి ఆహారాన్ని కల్పిస్తాడు. ఇంట్లో నారాయణ, ఇంట్లో అమ్మా నాన్న ఉండగా మరొకటి దగ్గరికి వెళ్ళి ఊడిగించేస్తూ తింటాం అంటే ఏమిటి అంటే, ఇది కూడా అలాంటిదే అనమాట. తిండిస్తాడు, ఇవ్వకుండా ఏముండడు. కానీ ఆ ఇచ్చేటప్పుడు మనది మనం తినాలి, కానీ ఇంకో చోటకి వెళ్ళి మనం తింటున్నప్పుడు దాన్ని ఆలోచించాల్సినటువంటి అవసరం ఎంతైనా ఉన్నది అని మనం గమనించాలన్నమాట. కాబట్టే ఆయన విష్ణు పూజలకు శంఖాన్ని గుద్దుతున్నారండి అన్నారు. శంఖం అంటే ఏంటో తెలుసునా? ఒక ధ్వని ఇచ్చేటువంటి వస్తువుగా మనం అనుకుంటాం. శంఖము అంటే ప్రణవము, అకార ఉకార మకారములు అని అంటారు. అంటే భగవంతుని పూజ చేసేటప్పుడు ఆ ధ్వని చేసేటువంటి ఆ శంఖము జీవులందరూ కూడా పరమాత్మకే చెందినటువంటి వారు అనేటువంటి భావాన్ని ఆవిష్కృతమైనటువంటిదే ఆ శంఖధ్వని అంటారన్నమాట. అలాంటి శంఖధ్వనిని నీవు వినలేదా అని గోపిక ప్రశ్నిస్తారు. మీరు ఎలా లేచారు? మీరు ఎలా లేచామా? పేయముడైనంజుండు కళ్ళచ్చగళంకళక్కలయకాలోచి. వీళ్ళందరూ కూడా పూతన అనేటువంటి విశేషాన్ని, అంశాన్ని వీరు స్మరించుకుంటూ ఉన్నారు. కృష్ణావతారంలో మొట్టమొదటిసారిగా ఈయన గారు చేసినటువంటి విశేషం ఏంటంటే పూతనా సంహారము. పూతనతో ప్రారంభించాడు ఆయన గారు. ఎలా ప్రారంభించాడు, ఎందుకు ప్రారంభించాడండి అని అంటే అదొక విశేషం. కంసుడు చేత పంపింపబడినటువంటిది ఎవరు? స్త్రీ పూతన. ఈ పూతన అనేటువంటిది
ఒక అసుర అంశకు సంబంధి ఒక పక్షి జాతికి సంబంధించినటువంటి ఆమె పూతనా అనంటే పూతన ఏమాత్రము కూడా పవిత్రత అనేటువంటి అంశము లేనటువంటిది ఎప్పుడూ కూడా దోషభూయిష్టమైనటువంటిది అని అంటారు మరి పరమాత్మ ఎలాంటి వాడండి పూతాత్మా పరమాత్మా చ ముక్తానాం పరమాగతి భగవంతుడు పవిత్రీకరించేవాడు తన దగ్గరికి వచ్చినటువంటి వారందరినీ కూడా అనుగ్రహించేటువంటి వాడు కాబట్టి ఆయన పూతాత్ముడు మరి పూతన ఏ రకమైనటువంటి పుణ్యము లేనటువంటిది దోషభూయిష్టమైనటువంటిది ఆమె అన్నమాట ఏం చేసింది కంసుడు పంపించాడు పిల్లవాళ్ళు ఏ ఊర్లో ఎప్పుడు ఎక్కడ పుట్టారో ఆ పుట్టినటువంటి పిల్లలందరినీ కూడా చంపిపారేశారని పంపించాడు సరే స్త్రీ వేషం వేసుకొని తిరుగుతున్నదన్నమాట నందవ్రజం వచ్చింది నందు ఇంట్లో చూసింది ఏదో బాగా సందడిగా కనిపించిందన్నమాట ఎలా సందడిగా కనిపించింది వచ్చేవాళ్ళు వస్తున్నారు వెళ్ళేవాళ్ళు వెళ్తూ ఉన్నారు ఏమిట ఏమినోము ఫలము ఇంత పొద్దుటి వార్త వింటి మమలలార వీణు నలరా మన యశోద చిన్ని మగవాణి కనెనట చూచివత్తమమ్మ సుధతులారా ఆ ఊళ్ళో ఉన్నటువంటి వాళ్ళంతా కూడా ఆశ్చర్యం ఏమిటోనండి యశోదమ్మకి ఈ వయస్సులో మగపిల్లవాడిని కనదటండి ఆ పిల్లవాడు చాలా అందంగా ఉన్నట్ట అని చెప్పి అందరూ కూడా వరుస క్రమంలో వచ్చి ఆ పిల్లవాడిని చూసి ఎత్తుకొని ఒళ్ళో కూర్చోబెట్టుకొని స్తని అని ఇవ్వటం చేస్తున్నారట పాలిస్తున్నారట పూర్వకాలంలో ఒక పద్ధతి ఉండేది అమ్మే స్తన్యం ఇవ్వటం కాదు బాగా దగ్గరగా ఉన్నటువంటి వాళ్ళు కూడా ఆ పిల్లవాడికి స్తన్యం ఇవ్వటం అనేటువంటిది కూడా చేయటం జరిగేదిట మరి కృష్ణుడిని చూడగానే వాళ్ళందరికీ పాలు ఇవ్వాలనిపించింది అందరూ కూడా ఈయన గారు కూడా వాళ్ళందరినీ తల్లులుగానే భావించాడు వాళ్ళు ప్రేమగా దగ్గర తీసుకున్నారు పలకరిచ్చారు స్తన్యాన్ని ఇస్తే గుడుకు గుడుకు అటు పాలు తాగేస్తున్నాడు ఈయన గారు ఆ ప్రేమ కోసం కదా ఈయన వచ్చాడు ఈయన పాలు తాగుతూ ఉన్నాడు అనమాట ఈయన గారు కూడా వచ్చింది ఎలా వచ్చింది తల్లి వేషం వేసుకునే వచ్చింది శిశూన్ చచార నిగ్రంతి పురగ్రామ ప్రజాదిషు పురాల్లో ఉన్న గ్రామాల్లో ఉన్నటువంటి వాళ్ళందరినీ కూడా చంపుకుంటూ ఈ ఊరికి వచ్చిందనమాట సరే వడివడిగా వస్తుందండి ఎవరు పూతన ఎలా వచ్చింది సాక్షాత్తుగా లక్ష్మీదేవి ఎలా ఉంటుందా అన్నట్టుగా అంత అలంకారం చేసుకొని ఈవగారు కూడా లోపలికి వచ్చిందనమాట వస్తూ ఉన్నది కృష్ణ పరమాత్మ ఉయ్యాల్లో ఉన్నాడు గమనించాడు అరే ఇది ఎవరో వస్తున్నట్టుగా ఉందే ఈవన్ నేను చూడాలా వద్దా అని ప్రశ్నించుకున్నట్టు ముందుగా ఎవరు కృష్ణ పరమాత్మ విబుధ్యతహం బాలక మారికాగ్రహం చరాచరాత్మా సనిమీలిత క్షణ ఆయన గారు చరాచరాత్మా సనిమీలిత క్షణ లోకాలన్నీ తెలిసినటువంటి వాడు అవటం చేత ఈమెగారు రాగానే కళ్ళు మూసుకున్నట్ట ఏం చేయాలి ఆమెగారు వస్తుంది రాగానే ఆమెగారికి దర్శనం ఇవ్వాలా చూడాలా ఏం చేయాలి అని చెప్పి ప్రశ్నించుకుంటూ ఉన్నట్ట ఈయన గారు ఎవరు చిన్న కృష్ణుడు ఉయ్యాల్లో పడుకుని ఉన్నారు అందరూ వస్తున్నారు చూస్తూ వెళ్తూ ఉన్నారు రోహిణి యశోదమ్మ అక్కడే ఉన్నారు బాగానే ఉంది ఈమె గారు వచ్చింది వచ్చేసరికి లక్ష్మీదేవిలాగా ఉంది అందరి కళ్ళు ఆ మీద పడ్డాయి ఉయ్యాల దగ్గరికి వచ్చింది ఈమె కృష్ణుడు అనుకుంటున్నట్ట ఇదేమిటండి సాక్షాత్తుగా నేను వాళ్ళు కోరుకున్నారు కదా అని చెప్పి నేను వారింటికి వస్తే నన్ను చూడకుండా మా అమ్మగారు వాళ్ళు ఆమెను చూడటం ఏంటండి బాబు ఇది ఎక్కడైనా విశేషం ఉన్నదా పాపం ఏదో ప్రాకృతంలో పడ్డారులే వాళ్ళు కూడా అని అనుకున్నట్ట ఉయ్యాల దగ్గరికి వచ్చిందిట చరా చరాత్మా సనిమీలితే క్షణ కళ్ళు మూసుకుని ఉన్నాడు ఎందుకని దాన్ని చూడటం ఇష్టం లేదు రాక్షసి కదా ఎందుకు వచ్చిందండి తల్లి వేషం వేసుకొని వచ్చింది
ఏమండి తల్లి వేషం వేసుకొచ్చేటప్పుడు ఎలాంటి వేషం వేసుకొని రావాలి? ఆయన భార్య వేషం వేసుకొని వచ్చింది. ఎందుకు చూడలేదో చూడండి మొట్టమొదటిసారిగా. ఎందుకని ఆయన చూడలేదుట? అంటే లక్ష్మీదేవి ఎవరు? నారాయణుడి యొక్క భార్య. మరి ఈయనెవరు? అవతారంలో ఉన్నటువంటి ఆయన. ఎట్లా వచ్చింది? తల్లి వేషం వేసుకొని వచ్చింది. ఇప్పుడు వీళ్ళేమో చూడటం మానేశారు, నన్ను పట్టించుకోవటం మానేశారు. కాబట్టి ఇదేం బుద్ధి అండి ఈమెకి? తల్లి రూపంలో నా భార్య రూపం వేసుకొని వచ్చి నాకు పాలు ఇవ్వటం ఏంటండి? చరాచరాత్మా సన్నిమీలితే క్షణ ఛీ, ఏమైనా చూడకూడదని కూడా కళ్ళు మూసుకున్నాడు. సరే ఈవిడ వస్తుంది, ఈవిడ వచ్చి ఏమిస్తుంది నాకు? ఇప్పుడు పాలు ఇవ్వాలని చూస్తుంది. సరే పాలంటే ఏదో తాగచ్చు, బాగానే ఉంటుంది. కానీ ఈమె విషం ఇవ్వటానికి వచ్చింది కదా, విషం ఇవ్వటానికి వచ్చింది కాబట్టి ఏం చేయాలి ఇప్పుడు నేను అని ఆలోచిస్తున్నట్ట. రెండు విశేషాలు. పరమాత్మ దగ్గరికి వెళ్ళగానే, పరమాత్మని చూడగానే ఆమె మనసన్నా మారిపోవాలి, లేదా పరమాత్మ చూడటం చేత వాడి యొక్క స్వరూప స్వభావాలు కూడా మారిపోవాలి. రెండు విశేషాలు జరగాలి. కానీ కృష్ణ పరమాత్మ నాడు ఒకవేళ నేను గనక చూశానా దీని రూపురేఖలు మారిపోతాయి, ఏం చేయాలి? కొని చూద్దామనుకోండి, దీని దగ్గర ఏమైనా సుకృతకు సంబంధించినటువంటి అంశాలు ఏమైనా ఉన్నాయా? ఏమైనా మంచి పనులు చేసిందా? ఈ జన్మలో చేసిందా? నథింగ్. పోని అంతక్రితం జన్మలో ఏమైనా చేసిందా? నథింగ్. ఇంకేమైనా చేయాలని ఆసక్తి ఉన్నదా? ఏమీ లేదు. కాబట్టి ఇప్పుడు లేదు, అప్పుడు లేదు, ఎప్పుడూ లేదు. కాబట్టి ఈమెని ఏ రకంగా నేను చూడాలి అని ఆయన గారు చరాచరాత్మా సన్నిమీలితే క్షణ, ఇంత దుష్టురాలికి నా యొక్క అనుగ్రహాన్ని కల్పించడం ఏంటండి అని చెప్పి కడు మూసుకున్నట్ట. ఈ లోపల ఆయన బొజ్జలో ఉన్నటువంటి లోకాల్లో ఉన్నటువంటి వాళ్ళంతా కూడా భయపడుతున్నట్ట. స్వామి అది విషం ఇవ్వడానికి వచ్చిందయా? నువ్వు తాగవాక, నువ్వు తాగావో మేమంతా అవుట్. అప్పుడు ఈయన అన్నట్ట, ఏం కంగారు పడకర్రా, నేను చూసి చేస్తాలే పని అని చెప్పి వాళ్ళని ఉజ్జగించట ఈయన గారు. ఇంతకీ ఏం చేస్తున్నాడు? విషం తాగాలి. ఈయనకి విషం అంటే గొప్ప భయమే ఉందండి. ఈయన ఆదిశేషుడి మీద పడుకుని ఉండేవాడే. ఆయన ఎప్పుడు బుసలు కొడుతూ ఉంటాడు. ఆ బుసలు కొట్టేప్పుడు ఆ విషం అంతా కూడా పడుతూనే ఉంటాడు. అని ఏం చేయదు, విషం ఈయన ఏం చేయదు. కానీ ఈయన వచ్చి విషం ఇస్తానంటుంది. ఏ రూపంలో వచ్చి ఇస్తుంది? తల్లి వేషంలో వచ్చి ఇస్తుంది. ఏమంటే తల్లి వేషంలో వచ్చిన వాళ్ళు ఎవరైనా పాలిస్తారు కానీ విషమిస్తారండి ఎక్కడన్నా లోకంలో చూసామా? లేదు. కానీ బయట వాళ్ళందరూ కూడా అనుకుంటున్నారు ఇవి చాలా గొప్ప అందంగా వచ్చిందండి, లక్ష్మీదేవిలాగా ఉందండి, పిల్లాన్ని ముద్దాటానికి వచ్చిందండి, ఈవిడ గారు కూడా పాలిస్తుంది కాబోలు అని అందరూ అనుకుంటూ ఉన్నారట. సరే ఈవిడ విషమిస్తుంది కాబట్టి విషం తాగటంలో ఎక్స్పర్ట్ అయినటువంటి ఆయన ఒక ఆయన ఉన్నాడు. ఎవరైనా పరమశివుడు. క్షీరసాగర మదనంలో కాలకూట విషం ఉద్భవించినప్పుడు దాన్ని ఆయన గారు తాగమంటే తాగేశాడు. ఆయన గారిని పిలిపిద్దాం ఒకసారి, ఆయనతో సంప్రదింపులు చేద్దాం. ఏమయ్యా పరమశివ, నాకు కూడా ఒక సమస్య వచ్చింది, నేను కూడా విషం తాగాల్సినటువంటి పరిస్థితి వచ్చింది, కొంచెం నా దగ్గరికి రావయ్యా అని చెప్పి అడిగట్ట. ఎందుకు అడిగట్ట? ఆయన విషం తాగడంలో ఎక్స్పర్ట్ కాబట్టి, ఈయన పాలు తాగడంలో ఎక్స్పర్ట్ కాబట్టి. ఇప్పుడు ఏం చేయాలంటే వీళ్ళిద్దరూ, ఆయన గారేమో విషం పుచ్చుకోవాలి, ఈయన గారేమో పాలు తాగాలి. ఇది దీనిలో ఉన్నటువంటి ఒప్పందం అన్నమాట. సరే ఆ మాట మనసులో నిశ్చయం చేసుకున్నాడు. మరి ఆ ఒడిలోకి వెళ్ళాలి కదా. వాళ్ళ అమ్మకే చూశాడు, వాళ్ళ అమ్మ ఏం చూడటల్లా, ఆమెను చూస్తున్నాడు, ఆమె పెట్టుకున్న నగలు చూస్తున్నాడు, ఆ కట్టుకున్న చీర చూస్తుంది. తదేకంగా శరీరం అంతా కూడా వాళ్ళ మీద ఉన్నాయి. రోహిణి అలాగే ఉంది, ఓ ఆమె కూడా యశోదమ్మ అలాగే. పోనీ వీళ్ళ నాన్నవాళ్ళు ఉన్నారా? లేరు. ఎక్కడికో వెళ్ళారు. ఎక్కడికి వెళ్ళారు? కప్పం కట్టడానికని కంసుడి దగ్గరికి వెళ్ళారు. రక్షించే వాళ్ళు ఎవరైనా ఉన్నారా? రక్షకులైనటువంటి వారు కూడా ఎవరు కూడా లేరు. ఏం చేయాలి ఇప్పుడు? కృష్ణ పరమాత్మ తనను తాను రక్షించుకోవాలి. తనను తాను రక్షించుకోవాలి అనంటే రక్షించుకోగలిగినటువంటి వయస్సు అది వయస్సు కాదు. ఏం చేయాలి? సరే మా అమ్మ వదిలేసినప్పుడు నాకేంటండి, ఆమె రక్షించాల్సింది పోయి ఆమె ఆమెను చూస్తుంటే నాకేం పట్టిందని చెప్పి ఉంటే ఆ ఒంట్లోకి వెళ్ళిపోయాడు, ఒళ్ళోకి వెళ్ళిపోయాడు. చూడలేదు సుమామని కళ్ళు మూసుకునే ఉన్నాడు. వెంటనే ఆమె గారు స్తన్యం తీసి ఇచ్చిందండి, పాలు తాగుతున్నాడు.
అంత క్రితం చాలామంది తల్లులు ఇచ్చారు పాలు. ఆ పాలు తాగినటువంటి అనుభవం ఈయనకున్నది. ఈమె ఇచ్చే పాలలో కొంచెం టేస్టు మరో రకంగా ఉందన్నమాట. మనం అన్నమంతా తిన్న తర్వాత మేగడ పెరిగేసుకొని తింటాం. మేగడ పెరిగేసుకు తినబోయే ముందు ఏమనిపిస్తుంది, అప్పటిదాకా పులుసులు పచ్చళ్ళు కూరలు ఏవో తినేస్తాం. ఆ నోటికి అదో రకమైనటువంటి రుచి ఉంటుంది అన్నమాట. ఈ మజ్జిగ తినాలి అంటే ఓ చప్పగా ఏదో రకమైన వేస్ట్గా ఉంటుంది. దానికి అనుపానంగా ఏదైనా ఆ మాగాయ ముక్కో లేకపోతే మరో చట్నీ ముక్కో ఉంటే తప్ప ఆ పెరుగన్నం తినడానికి మన మనస్సు ఇచ్చగించదు అన్నమాట. అట్లాగే ఇక్కడ కూడా కృష్ణ పరమాత్మ అంత క్రితం చాలామంది దగ్గర పాలు తాగాడు. ఈవిడ పాలు చాలా వేరుగా ఉన్నాయి, చేదుగా ఉన్నాయి, వగరుగా ఉన్నాయి. ఆయన తాగుతున్నాడు, ఎవరో ఒప్పుకున్నారుగా విషం ఆయన తాగుతామనుకున్నాడు, ఏ పాలు తాగుతూ ఉన్నాడు. పట్టుకున్నాడండి పాలు తాగేస్తున్నాడు. కళ్ళు తెరిస్తే ఆమె బాధను ఎక్కడ వినాల్సి వస్తుందో అని చెప్పి కళ్ళు తెరవకుండా ఆమె స్తన్యాన్ని పట్టుకొని తాగి పారేశాడు. ఆమె ముంచా ముంచా వదిలిపెట్టు వదిలిపెట్టు అని చెప్పి చాలా గిలగిల కొట్టుకుంది. ఏం వెళ్ళల పాలు ఇందాగాడు, విషాన్ని దానికి ఇచ్చాడు. పాలు ఈయన స్వీకరించాడు, విషాన్ని దానికి ఇచ్చాడు అన్నమాట. అంటే అర్థమేంటి, నా దగ్గరికి వచ్చినటువంటి వాళ్ళందరికీ కూడా ఏదో రకమైనటువంటి వరాన్ని నేను ఇవ్వాలి. వచ్చింది నన్ను చంపుదామని వచ్చింది, నాకున్న పేరేంటో తెలిసిన ముక్తినాథుడు ఆయన పేరు అది. నా దగ్గరికి వచ్చినటువంటి వారందరికీ కూడా ముక్తినివ్వటము అనేటువంటిది ప్రధానమైనటువంటి లక్షణం. కాబట్టి వచ్చింది కాబట్టి ఈమె గారికి ముక్తినిచ్చేద్దాం అనుకున్నాడండి. ఆ ముక్తినివ్వాలంటే ఏం చేయాలి, ఆమె ఆలోచనకు సంబంధించినటువంటి విషాన్నంతా కూడా తొలగించవతల భారేశాడు. అప్పటిదాకా తల్లి రూపంలో ఉన్నటువంటి ఆమె కాస్త ఒక పెద్ద కళేబరంలాగా పడిపోయిందనమాట. ఆమె గారికి అమరత్వాన్ని ఇచ్చాడు ఈయన గారు పాలు తాగి. ఈ కథ వల్ల మనకు జరిగినటువంటి సన్నివేశం ఏమిటయ్యా అని అంటే, భగవంతుడికి మనం ఏదైతే సమర్పించుకోవాలి అనుకున్నామో దానిని ప్రేమపూర్వకంగా సమర్పించుకోవాలి. మనస్సులో ఒకటి ఉంచుకొని బయటికి మరో రకంగా భావన చేసి ఇస్తే దాన్ని స్వీకరించలేడు ఆయన. పోతనలాగా ఉంటుంది, పోతనకు పట్టినటువంటి భావన మనకు కలుగుతుంది అన్నమాట. కాబట్టి అందరి హృదయాలలో ఉండేటువంటి పరమాత్మ, అందరి హృదయాలలో ఉన్నటువంటి భావాలు తెలిసినటువంటి పరమాత్మ మనం ఏది ఇవ్వాలి అనుకుంటే ప్రేమతో దాన్ని స్వీకరిస్తాడు, ఏది ఇవ్వకూడదో అది వాళ్ళకి ఇస్తాడనమాట. ఈ యొక్క వృత్తాంతం ద్వారా మనకు తెలుస్తుందన్నమాట. ఆమె విషం ఇవ్వాలనుకుంది, ఆ విషాన్ని ఆమెకి ఇచ్చాడు. ఆయన పాలిద్దామని వచ్చింది కాబట్టి పాలను ఆయన స్వీకరించాడు. తల్లి పాలిస్తుంది కదా, తల్లి విషమిస్తుందా లోకంలో ఎక్కడా కూడా. కాబట్టి పాలను ఆయన స్వీకరించాడు, ఇవ్వకూడనటువంటి విషాన్ని ఆమె గారు స్వీకరించింది. కాబట్టి ఆ తర్వాత దాన్ని ఊరు బయటకు తీసుకువెళ్ళి ముక్కలు ముక్కలుగా నరికి గంధపు చెక్కలతో వేసి తగలేస్తే ఆ ఊరంతా సువాసన వ్యాప్తి వహించింది. ఏమిటండి ఈ సువాసన, రాక్షసుని తగలబెడితే ఇంత వాసన రావాలా అని అంటే, పరమాత్మ యొక్క పానము చేత దాని శరీరం అంతా కూడా పవిత్రీకరింపబడింది కాబట్టే అంతటి సుగంధం దాని యొక్క శరీరం నుండి వ్యాప్తి వహించింది అన్నమాట. కాబట్టే పూతన యొక్క స్తనమునందు విషమును ఆరగించినటువంటి వాని యొక్క వృత్తాంతాన్ని మేము స్మరిస్తూ ఉన్నామని గోపికలు చెబుతున్నారు. ఇప్పుడు అర్థమైందా మనందరికీ, పూతన విశేషం ద్వారా పరమాత్మకు మనం ఏమి సమర్పించాలి అని భావించామో దానిని మనం త్రికరణ శుద్ధిగా సమర్పించాలి. మన మనసులో ఒకటి అనుకొని బయటకు ఒకటి చేశామా, ఆయన కూడా అలాగే చేస్తాడు. ఇప్పుడు కృష్ణుడు కాబట్టి మోక్షాన్ని ఇచ్చాడు, మనకు మోక్షాన్ని ఇచ్చేవాళ్ళు లేరు, అది ఆలోచించాలి. తర్వాత కృత్రిమ శకటమును కాలుతో నుగ్గు చేసినటువంటి వాని యొక్క వృత్తాంతం, శకటాసుర వృత్తాంతం. ఈ శకటాసుర వృత్తాంతం ఏంటి, వీళ్ళమ్మగారు మంచినీళ్ళకని చెప్పి చెరువు దగ్గరకు వస్తే ఈయన గారు కూడా వస్తానన్నాడు. సరే రారా అని చెప్పి ఆ గట్టునే ఉన్నటువంటి బండి కింద పక్క వేసి వాడిని పడుకోబెట్టి ఈమె గారు నీళ్ళకి వెళ్ళింది. ఈ లోపల ఒక అసురుడు వచ్చి దాన్ని ఆవహించాడు చంపుదామని చెప్పి గమనించాడు కృష్ణుడు. పాపం రక్షకులు ఎవరూ లేకపోవటం చేత తనకు తానే రక్షించుకోవాలి అనేటువంటి నేపథ్యంలో కాళ్ళను తన్నాడు, అలా లేపాడు. ఆ లేపటం చేత స్వామి యొక్క పాదం ఎప్పుడైతే ఆ బండికి తగిలిందో ఆకాశమంతా ఎత్తు ఎగిరి కింద పడి నుగ్గునుగ్గై ఆ అసురుడు సంహరించబడ్డాడనమాట. శకటము అంటే శరీరము. ఈ శరీరాన్ని ఏమంటారు, శకటము బండి అంటారు.
ఒక చోట నుండి మరొక చోటుకి వెళ్ళేది. ఈ శరీరంలో ఉంటాం, ఈ శరీరంలో ఉన్న తర్వాత మరొక శరీరంలోకి ప్రవేశించవచ్చు, లేకపోతే స్వామి దగ్గరికి వెళ్ళవచ్చు, అది వేరే సంగతి. ఈ శరీరానికి రెండు ఉన్నాయి, పుణ్యము పాపము అనేటువంటి రెండు చక్రాలు. ఈ పుణ్య పాపాలకు సంబంధించినటువంటివన్నీ కూడా మనంతట మనం తొలగించుకునేవి కాదు. ఎప్పుడైతే పరమాత్మ యొక్క అనుగ్రహము చేత పాదస్పర్శ తగిలినదో అప్పుడు ఈ శరీరానికి ఉన్నటువంటి దోషాలన్నీ కూడా తొలగిపోతాయి. కాబట్టి కృష్ణ పరమాత్మ ఆ శకటాసురుడి యొక్క వృత్తాంతం ద్వారా ఈ శరీరము అనేటువంటి ఈ మనకి స్వామి యొక్క పాదస్పర్శ చేత పుణ్య పాపరూపమైనటువంటి దోషాలు ఏవైతే ఉండేవో తొలగించేటువంటి దివ్యమైన అందమైన పాదము కదా, ఆ పాదాన్ని స్మరిస్తూ ఉన్నారట, వీళ్ళంతా కూడా కీర్తిస్తూ ఉన్నారట. అందుకనే స్వామి యొక్క పాదాలు ఎప్పుడు కూడా మన శిరస్సును దాల్చితే మనకున్నటువంటి పుణ్యపాపాలన్నీ కూడా తొలగిపోతాయి. అదే సటారిలో స్వామి యొక్క పాదాలుగా మనం భావన చేసి మనం ఆ దోషాలన్నీ కూడా పదే పదే తొలగించుకుంటూ ఉంటాం. అది కాబట్టి యోగధ్యాన తత్పరులైనటువంటి వారు తెల్లవారుజామునే లేచి మునులు తము స్మరించుకుంటూ ఉంటారు. మనం కూడా తెల్లవారుజామున లేచి ఆ దొరకు కీర్తనలు చేసేవాళ్ళం. హరిర్ హరతి పాపాని దుష్ట చిత్తైరపి స్మృత అనిశ్చయాపి సంసృష్టో దహత్యే వహి పావక అని చెప్పి హరియష్టకము అనేటువంటి 8 శ్లోకాలు ఉంటాయి. ఆ 8 శ్లోకాలు మనం అధ్యయనం చేస్తూ లేచేవాళ్ళం అన్నమాట పూర్వకాలంలో. కాబట్టే మునులైనటువంటి వారు అంతర్యామిగా ఉన్నటువంటి ఆ స్వామిని హరి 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 అనేటువంటి నామం ద్వారా వారు ఉచ్చరిస్తూ లేవటం చేత ఆ ధ్వని మా చెవులలో ప్రవేశించి హృదయంలోకి చేరి ఆగలేక లేచి నీ దగ్గరకు వచ్చామమ్మా అని ఈనాటి 6వ పాసురంలో గోపికను ఈ రకంగా మేల్కొలుపుతున్నారు. ఈ పాసురంలో తెల్లవారిందంటానికి ఏమిటి, పక్షుల యొక్క ధ్వని, 2వది శంఖము యొక్క ధ్వని, 3వది హరి హరి అనేటువంటి మునుల యొక్క మాటలు. ఈ మూడింటి ద్వారా శ్రవణంలో మొదటి దశ అనేటువంటి దాన్ని మనం పొందాము. భగవంతుని పొందాలి అంటే ముందుగా శ్రవణం చేయాలి, వినాలి. ఆ శ్రవణంలో ఉన్నటువంటి విశేషాన్ని ఇవాళ మనం తెలుసుకున్నాం అన్నమాట. పుల్లుం శిలుం వినగాన్ పుల్లరై కోయిలిల్ వెళ్ళై విలసంగం పేరరవంకేట్టిలయో పిల్లాయిందిరాయ్ పేయముజై నంజుండు కళ్ళచ్చగలం కలక్కలయ కాలోచ్చి వెళ్ళక్కరవి తుయల మరందవిత్తినై ఉళ్ళక్కొండు మునివరగణం యోగిగణం వెళ్ళయిరందు అరియన్న పేరరవం ఉళ్ళం పుగందు కుళిరిందే లొరింబావాయ్. ఆండాళ్ తిరువడిహళే శరణం. జై శ్రీమన్నారాయణ, జై శ్రీమన్నారాయణ, జై శ్రీమన్నారాయణ. రేపు కూడా ఉదయం మామూలుగా మీరందరూ 8 వస్తారు, రాగానే మాట్లాడుకుంటారు. ఇక్కడ అష్టోత్తరాలు జరుగుతున్నాయి, అయినా మీకు పట్టదు, మీ మాటలు మీరే వింటుంటారు, నా పాటికి నేనేదో చేసుకుంటూ ఉంటాను. అలా కాకుండా రేపు జరిగేటువంటి అష్టోత్తరాల్లో కూడా పుస్తకాలు తెచ్చుకొని మీరు కూడా చేయండి. మీకు 8 to 10 కరెక్ట్గా 10 ఆపేస్తున్నాను. ఎందుకంటే అంతకంటే ఎక్కువ కూర్చుంటే నన్ను తిట్టుకుంటారు, అయ్యో బాబా ఇంతసేపు కూర్చోబెట్టారు అని చెప్పి. అందుచేత వచ్చినంతసేపు ఇక్కడ కూర్చోగానే మనం మమైకంగా ఆ స్వామి యొక్క సంబంధమైనటువంటి అంశాల్లో మనం పాలు పంచుకోవాలి. అష్టోత్తర నామం చేయండి, ఆ తర్వాత సేవాకాలం చేస్తున్నాం, ఆ తర్వాత చక్కగా వాళ్ళని ఆశీర్వదిస్తున్నాం, మిమ్మల్ని ఆశీర్వదించడం జరుగుతుంది. వాళ్ళకి అభిషేక తీర్థాన్ని సంప్రోక్షణ చేస్తున్నాం, వచ్చినటువంటి ప్రతి భక్తుడికి సంప్రోక్షణ తీర్థం జరుగుతుంది, ఆశీర్వచనం జరుగుతుంది. ఇంత గొప్ప సంపద మీరు పట్టుకువెళ్తున్నప్పుడు ఆ సందర్భం అంతా కూడా మనం కాస్త డిసిప్లైన్గా ఉందాగా పద్ధతిగా మన కార్యక్రమాలు మనం చేసుకుంటే ఆయన యొక్క అనుగ్రహం మనందరికీ కూడా లభిస్తుంది, అంతలో ఏమాత్రం సందేహం లేదు. జై శ్రీమన్నారాయణ. ఇప్పుడు మంగళాశాసనం, తీర్థ ప్రసాద వినియోగ గోష్ఠి ఇవన్నీ కూడా జరుగుతాయి. జై శ్రీమన్నారాయణ. కాంతారావు గారికి
Thank you.
Shabbat.